옛날 아주 먼 옛날에 산새들이 조용히 지저귀고 맑은 시냇물이 굽이쳐 흐르는 평화롭고 작은 산골 마을이 하나 있었답니다. 이 마을 사람들은 비록 가진 것은 넉넉하지 않았으나 마음씨가 무척이나 따뜻하여 이웃집 숟가락 개수까지 알 정도로 서로를 아끼고 보살피며 아주 정겹게 살아가는 그런 포근한 곳이었지요. 마을의 작은 언덕배기에는 비바람을 겨우 막아줄 만큼 작고 허름한 초가집 두 채가 다정하게 등을 맞대고 나란히 자리 잡고 있었는데 그곳에는 서로를 친가족처럼 여기며 살아가는 가난하지만 선량한 두 가족이 오순도순 모여 살고 있었답니다. 이 두 이웃집에는 비슷한 시기에 태어나 마치 한 몸처럼 자라난 소년과 소녀가 있었는데 이들은 눈빛만 보아도 서로의 마음을 훤히 꿰뚫어 볼 수 있는 아주 각별한 소꿉동무로 자라났답니다. 봄이 오면 함께 뒷산에 올라 향긋한 진달래꽃을 꺾어다 화전을 부쳐 먹고 가을이 오면 황금빛 들녘에서 알곡을 주우며 쉴 새 없이 웃음꽃을 피우는 해맑은 아이들이었지요. 언제나 서로의 그림자가 되어주며 함께 산과 들을 누비고 다니는 두 아이의 모습은 동네 사람들의 입가에 절로 흐뭇한 미소를 번지게 만들 만큼 무척이나 다정하고 예쁜 풍경이었답니다. 세월이 흐르며 소녀는 어느덧 어깨가 듬직하고 마음이 깊은 청년으로 자라났고 소녀 역시 얼굴에 고운 빛이 감돌고 마음 씀씀이가 비단결처럼 고운 아름다운 처녀로 성장하게 되었습니다. 두 사람은 더 이상 어린 시절의 장난꾸러기 친구가 아니라 서로의 마음에 깊은 뿌리를 내린 든든한 나무와도 같은 소중한 존재가 되었고 서로를 향한 애틋한 감정은 날이 갈수록 더욱 짙어만 갔지요. 두 가족의 부모님들 역시 이런 두 사람의 깊은 마음을 오래전부터 흐뭇하게 지켜보고 있었기에 아이들이 성인이 되면 혼례를 올려 부부의 연을 맺어주기로 굳게 약속을 하였답니다. 마을 어르신들도 언덕 위 초가집에 사는 두 아이가 머지않아 정식으로 혼례를 올리게 될 것이라는 사실을 당연하게 여기며 미리부터 아낌없는 축하의 인사를 건네고는 하셨습니다. 처녀와 총각은 맑은 밤하늘에 쏟아질 듯 빛나는 별빛 아래에서 두 손을 마주잡고 평생토록 서로만을 아끼고 사랑하며 어떤 어려움이 닥쳐도 함께 이겨내자고 변치 않을 굳은 맹세를 나누었지요. 가난한 살림살이였지만 두 사람의 마음속에는 오직 서로를 향한 변함없는 믿음과 훗날 함께 꾸려갈 따뜻하고 정겨운 가정을 향한 희망찬 꿈만이 가득하게 자리 잡고 있었기에 하루하루가 그저 행복하기만 했답니다. 그러나 하늘의 뜻은 참으로 알 수 없는 것이라서 이 평화롭던 작은 산골 마을에도 예기치 못한 크나큰 시련의 그림자가 어느 날 갑자기 무겁게 들이우고 말았습니다. 비가 내려야 할 봄날부터 메마른 바람만 불어오더니 여름이 지나고 가을이 되도록 하늘에서는 단 한 방울의 비조차 내리지 않는 지독하고 끔찍한 가뭄이 마을 전체를 덮치고만 것이지요. 들판의 곡식들은 누렇게 타들어가며 바스라졌고 우물의 물마저 마르기 시작하자 평생 땅만 파먹고 살아오던 순박한 마을. 사람들의 얼굴에는 깊은 근심과 절망의 그늘이 짙게 깔리게 되었으며 처녀의 집 역시 마찬가지였습니다. 국배로 곳간에 모아두었던 작은 곡식 항아리마저 텅 비어버리자 처녀의 부모님은 하루가 다르게 말라가는 아이들을 보며 깊은 밤마다 몰래 눈물을 훔쳐야만 했고 살 길이 막막하여 깊은 한숨만 내쉬었답니다. 들판으로 나가 쓴 뿌리를 캐고 나무 껍질을 벗겨다 끓여 먹으며 어떻게든 굶주린 배를 채워보려 온갖 애를 써보았지만 길어지는 흉년 앞에서는 그마저도 턱없이 부족하여 가족들은 점차 기력을 잃어갔지요. 뼈만 앙상하게 남은 부모님과 어린 동생들이 배고픔에 지쳐 쓰러져가는 처참한 모습을 차마 곁에서 지켜볼 수 없었던 처녀는 찢어지는 듯한 가슴을 부여잡고 홀로 부엌 한 구석에서 하염없이 굵은 눈물을 뚝뚝 흘리고는 했답니다. 결국 더 이상 버틸 힘조차 남아있지 않았던 처녀의 늙고 병든 아버지는 가족들의 목숨이라도
어떻게든 살려야겠다는 절박한 심정으로 무거운 발걸음을 이끌고 마을에서 가장 큰 기와집으로 향했습니다. 그 기와집은 마을 사람들의 고열을 쥐어짜며 재산을 불려온 탐욕스럽고 냉혹하기로 소문난 부자 영감이 살고 있는 곳이었으나 당장 내일 먹을 한 줌의 곡식조차 없는 처지에서는 다른 방도가 전혀 없었지요. 아버지는 굳게 닫힌 부잣집의 대문 앞에서 무릎을 꿇고 엎드려 제발 우리 불쌍한 가족들이 굶어 죽지 않도록 곡식 한 자루만 빌려달라며 피눈물을 흘리며 애원하고 또 애원할 수밖에 없었답니다. 영감은 툇말 위에 거만하게 걸터앉아 가난하고 늙은 아버지를 차갑게 내려다보며 혀를 끌끌 차더니 비싼 이자를 쳐서 갚겠다는 억지스러운 다짐을 받아내고 나서야 겨우 거친 잡곡 몇 되를 내어주었습니다. 부잣집에서 얻어온 그 작은 곡식 덕분에 처녀의 가족은 당장의 끔찍한 굶주림에서는 겨우 벗어날 수 있었으나 그것은 훗날 이 가족에게 닥쳐올 더 큰 비극의 아픈 씨앗이 되고 말았지요. 가뭄은 이듬해까지도 지독하게 이어졌고 빌린 곡식의 이자는 눈덩이처럼 무섭게 불어나서 도저히 갚을 길이 막막해진 처녀의 부모님은 매일 밤 뜬 눈으로 밤을 지새우며 땅이 꺼져라 깊은 한숨만 내쉬게 되었답니다. 약속한 날짜가 다가오자 부자 영감은 무서운 하인들을 이끌고 가난한 초가집으로 들이닥쳐 당장 빚을 갚지 않으면 집을 빼앗고 온 가족을 길거리에 나앉게 만들겠다며 벼락같이 큰 소리로 호통을 쳤습니다. 겁에 질린 동생들은 부모님의 품에 와락 안겨 서럽게 울음을 터뜨렸고 늙은 부모님은 거친 흙바닥에 납작 엎드린 채 손이 발이 되도록 빌며 조금만 더 기한을 미뤄달라고 눈물로 간청을 했지요. 그러나 피도 눈물도 없는 매정한 영감은 빚을 갚을 돈이 당장 없다면 그 대신 건장하게 자란 예쁜 첫째 딸을 자기 집의 며느리로 내놓으라는 참으로 끔찍하고 억지스러운 으름장을 놓고야 말았답니다. 처녀를 부잣집으로 데려가 며느리로 삼겠다는 영감의 말은 사실상 말이 며느리일 뿐 집안의 매춘이를 도맡아 할 공짜 하녀를 드리겠다는 음흉하고 탐욕스러운 속셈이라는 것을 마을 사람들은 모두 알고 있었습니다. 처녀의 부모님은 하늘이 무너지는 듯한 충격에 휩싸여 차라리 내 목숨을 거두어 갈지 언정 눈에 넣어도 아프지 않을 귀한 딸을 결코 그런 끔찍한 곳에 팔아넘길 수는 없다며 바닥을 치며 통곡을 하였지요. 하지만 영감은 당장 내일까지 딸을 보내지 않으면 동원에 고발하여 부모를 감옥에 쳐넣겠다고 잔인하게 협박하고는 더럽고 비좁은 초가집 마당을 차갑게 등진 채 쌩하니 돌아가 버리고 말았답니다. 총각은 이웃집에서 벌어진 업장이 무너지는 끔찍한 소식을 전해 듣고는 가슴이 미어지는 듯한 엄청난 고통을 느끼며 단숨에 달려와 처녀의 두 손을 꽉 부여잡고 하염없이 뜨거운 눈물을 흘리고 말았습니다. 그는 내가 밤낮으로 산에 올라가 나무를 하고 남의 집 머슴살이를 해서라도 반드시 그 알량한 빚을 갚아줄 테니 절대로 그 무서운 부잣집에 억지로 끌려가서는 안 된다며 목이 메어 외쳤지요. 그러나 처녀는 자신 때문에 늙고 병든 부모님이 옥살이를 하고 어린 동생들이 뿔뿔이 흩어져 길거리에서 굶어 죽게 내버려 둘 수는 없다며 이미 굳게 마음을 먹고 슬픈 미소만 지어 보일 뿐이었답니다. 처녀는 총각의 거친 두 손을 따뜻하게 마주 잡으며 우리가 함께했던 그 행복하고 눈부셨던 시절들은 내 가슴 속에 영원히 변치 않고 아름답게 남아있을 테니 부디 나를 잊고 행복하게 살아달라고 말했습니다. 그리고 눈물이 앞을 가려 제대로 쳐다보지도 못하는 늙은 부모님 앞에 다소곳이 무릎을 꿇고 엎드려 큰 절을 올리며 제가 떠나더라도 부디 몸 건강히 동생들을 잘 돌보며 살아계셔야 한다고 간곡하게 당부했지요. 가난이 무엇이길래 이토록 착하고 순결한 두 청춘 남녀의 깊은 사랑을 무참히 짓밟고 가족마저 생이별하게 만드는 것인지 야속한 하늘을 원망하며 온 마을 사람들도 그날 밤 다 함께 소리 죽여 울었답니다. 다음날 아침날이 밝기가 무섭게 부잣집의 건장한 하인들이 커다란 가마를 이끌고
초가집 마당으로 요란하게 들이닥쳤고 처녀는 눈물로 얼룩진 치맛자락을 단정하게 부여잡으며 말없이 가마에 오를 준비를 했습니다. 총각은 가마 앞을 온몸으로 막아서며 제발 그녀를 데려가지 말라고 짐승처럼 울부짖었으나 무자비한 하인들은 그를 매몰차게 발로 걷어차고는 거칠게 밀어내 버렸고 끝내 가마는 무거운 소리를 내며 야속하게 출발하고 말았지요. 멀어져가는 가마의 뒷모습을 바라보며 흙바닥에 주저앉은 총각은 하늘이 찢어지라 처절하게 오열했고 처녀 역시 좁고 흔들리는 가마 안에서 소리 한 번 크게 내지 못한 채 억장이 무너지는 눈물만 쏟아냈답니다. 굳게 닫힌 부잣집의 육중하고 커다란 대문 안으로 가마가 스르륵 들어가는 그 순간 처녀는 자신의 지난날 따뜻하고 행복했던 삶이 영원히 끝났으며 이제는 캄캄한 어둠뿐인 가시밭길이 시작되었음을 본능적으로 직감했습니다. 시집을 오는 첫날임에도 불구하고 화려한 혼례복이나 사람들의 따뜻한 축하 인사 따위는 전혀 없었고 오직 처녀를 차갑게 노려보는 시어머니의 서늘하고 날카로운 눈초리만이 서리가 내린 듯 집안을 가득 채우고 있었지요. 시어머니는 가마에서 내린 처녀를 향해 빛 대신 들어온 주제에 어디서 감히 고개를 빳빳하게 쳐들고 있느냐며 첫날부터 모진 호통을 쳤고 처녀는 고개를 푹 숙인 채 그저 조용히 눈물만 삼켜야만 했답니다. 처녀가 부잣집에 들어온 바로 그날부터 집안의 대소사는 모두 그녀의 작고 여린 어깨 위로 무겁게 쏟아져 내렸고 그녀는 며느리라는 허울 좋은 이름 뒤에 가려진 채 완벽한 하녀의 삶을 살게 되었습니다. 꼭두 새벽부터 일어나 차가운 우물물을 길어와 온 식구들의 세수물을 정성껏 준비해야 했고 불씨가 꺼진 아궁이에 매운 연기를 참아가며 불을 지피고 산처럼 쌓인 빨랫감을 쉴 새 없이 우물가에서 치대야만 했지요. 손톱이 다 닳아 없어지고 손등이 겨울바람에 쩍쩍 갈라져 피가 배어 나와도 처녀는 친정 가족들의 목숨을 살리기 위해 자신이 마땅히 감당해야 할 빚이라고 여기며 그 모든 지독한 고통을 묵묵히 참고 견뎌냈답니다. 총각은 처녀가 떠난 후에도 그녀를 향한 뼈저린 그리움과 깊은 사랑을 도저히 지워버릴 수가 없어서 밤마다 부잣집의 높은 담장 주변을 서성이며 행여나 그녀의 그림자라도 볼 수 있을까 애를 태웠습니다. 낮에는 산에서 미친 듯이 나무를 하고 남의 논밭을 돌보며 돈을 모았지만 부자 영감의 터무니없이 높은 빚을 갚기에는 역부족이었고 그저 멀리서나마 처녀가 아프지 않고 건강하기만을 밤낮으로 간절히 기도할 뿐이었지요. 마을 사람들은 넋이 나간 듯 살아가는 총각의 애처로운 모습을 볼 때마다 저리도 착하고 불쌍한 두 사람을 갈라놓은 가혹한 운명과 부자 영감의 지독한 탐욕을 향해 침을 뱉으며 분통을 터뜨리고는 하였답니다. 처녀는 고된 집안일로 지치고 몸이 부서질 듯 아픈 밤이면 싸늘한 냉골방에 홀로 웅크려 앉아 총각과 함께 뛰놀던 옛 초가집 언덕에 따뜻했던 봄날을 떠올리며 몰래 숨죽여 울음을 삼켰습니다. 언제나 따뜻하게 웃어주던 부모님의 주름진 얼굴과 동생들의 해맑은 웃음소리, 그리고 무엇보다 자신을 세상에서 가장 아껴주던 총각의 다정한 목소리가 귓가에 맴돌 때면 가슴이 칼로 베이는 것처럼 몹시도 저리고 아팠지요. 하지만 자신이 여기서 쓰러지면 다시 빚쟁이들이 친정으로 몰려가 가족들을 괴롭힐 것이라는 생각에 처녀는 아랫 입술을 꽉 깨물며 흐르는 눈물을 닦아내고는 내일 다시 일어날 억척스러운 힘을 스스로의 마음속에 간신히 짜내곤 했답니다. 겨울이 깊어지고 매서운 북풍한 서리 마을을 꽁꽁 얼어붙게 만들던 어느 날 부잣집의 커다란 기와 지붕 아래에는 처녀의 애처로운 숨소리와 모진 시어머니의 날카로운 꾸지람, 소리만이 하루도 빠짐없이 차갑게 울려 퍼졌습니다. 살을 애는 듯한 지독한 추위 속에서도 시어머니는 백감을 아껴야 한다며 처녀의 비좁고 허름한 방에는 작은 불씨 하나 넣어주지 않았고 처녀는 얼음장처럼 차가운 바닥에서 얇은 이불 하나에 의지해 밤새 떨어야만 했지요. 그럼에도 새벽닭이 울기 무섭게 일어나
마당에 수북한 눈을 치우고 얼어붙은 우물을 깨부수어 차가운 물을 길어 올려야 하는 가혹한 일상 속에서 처녀의 고운 몸은 점차 앙상하게 마르고 병들어 가고 있었답니다. 한 번은 총각이 몰래 부잣집 뒷담으로 찾아와 담 너머로 자신이 밤새 정성껏 산에서 주워온 따뜻한 군밤, 몇 알과 작은 약초, 꾸러미를 몰래 던져놓고 가며 멀리서나마 그녀의 안부를 챙기려 했습니다. 아침 일찍 뒷마당을 쓸던 처녀는 눈밭에 떨어져 있는 그 작고 소박한 꾸러미를 발견하고는 그것이 누구의 것인지 단번에 알아채고 가슴이 먹먹해져 차마 그것을 손에 쥐지도 못한 채 하염없이 눈물만 쏟아냈지요. 그녀는 나를 잊으라고 그토록 모질게 말하였건만 여전히 변치 않는 그 바보 같은 다정함이 너무나도 고맙고 또 한없이 미안하여 한참 동안 소리 없는 눈물을 훔치며 차가운 눈밭 위에 덩그러니 서 있어야만 했답니다. 부자 영감의 가족들은 빚 대신 끌려온 처녀를 사람으로 대우하지 않았고 오직 시키는 일이나 군말 없이 해야 하는 말, 못하는 가축이나 짐짝 정도로 여기며 온갖 멸시와 천대를 퍼부었습니다. 제대로 된 밥 한 술조차 주지 않아 늘 식구들이 먹다 남긴 차가운 찬밥 덩어리에 간장한 숟가락을 비벼 먹으며 배를 채워야 했고 그마저도 쉴 틈이 없어 부엌바닥에 쪼그려 앉아 허겁지겁 삼켜야 했지요. 온갖 서러움과 배고픔 속에서도 처녀는 그저 친정에 있는 늙은 부모님과 어린 동생들이 이 차가운 겨울을 무사히 넘기고 배불리 밥을 먹고 살아가기만을 매일 밤 달님에게 간절히 빌고 또 빌었답니다. 마을에는 부잣집에 팔려간 처녀가 말도 못할 고초를 겪으며 뼈만 앙상하게 남아 죽어간다는 흉흉한 소문이 파다하게 퍼졌고 이를 전해 들은 총각의 마음은 갈기갈기 찢어지는 듯한 아픔을 겪어야 했습니다. 그는 차라리 내가 그 집에 들어가 머슴살이를 하며 그녀가 할 일들을 대신 다 해주겠다고 몇 번이나 찾아가 애원해 보았지만 모진 부자 영감과 하인들에게 흠씬 두들겨 맞고 쫓겨나기를 수십 번이나 반복했지요. 총각의 멍든 얼굴과 다친 몸을 치료해주며 마을 사람들은 함께 분노했지만 가진 것 없고 힘없는 총부들이 마을에서 가장 세력이 센 부잣집을 상대로 맞서 싸우기에는 너무나도 무력하고 막막한 현실뿐이었답니다. 처녀의 부모님 역시 자신들의 가난 때문에 끔찍한 생지옥 같은 곳에 귀한 딸을 밀어 넣었다는 죄책감에 시달리며 매일매일 가슴을 치며 통곡을 하느라 눈에 눈물이 마를 날이 단 하루도 없었습니다. 딸이 고생해서 갚아주고 있는 그 빚 덕분에 입에 풀칠을 하고 살아가는 자신들의 초라한 처지가 너무나도 원망스러워 늙은 아버지는 밤마다 뒷산에 올라가 미친 사람처럼 소리를 지르며 가슴에 한을 토해내고는 하셨지요. 그러나 굳게 닫힌 부잣집의 높은 담장 안에서 홀로 외롭게 싸우고 있는 처녀에게는 가족들의 이러한 뼈아픈 슬픔도 총각의 피맺힌 절규도 제대로 가닿지 못한 채 그저 차가운 겨울 바람만이 매섭게 그녀의 몸을 때릴 뿐이었습니다. 시간이 지날수록 처녀의 눈동자에는 과거에 생기 발랄했던 그 아름다운 빛은 온데간데 없이 사라지고 그저 묵묵히 닥쳐온 하루의 고된 노동을 기계처럼 견뎌내는 깊은 체념과 처절한 인내의 빛만이 흐릿하게 자리 잡게 되었습니다. 비가 오나 눈이 오나 변함없이 우물가에서 빨래를 치대고 부엌에서 불을 지피며 쉴 새 없이 움직이는 그녀의 가녀린 뒷모습은 마을 사람들의 가슴 속에 지워지지 않는 영원한 슬픔과 멍울로 깊게 새겨지고 말았지요. 언젠가는 반드시 빚을 모두 갚고 당당하게 문을 나서서 그토록 그리워하던 총각의 곁으로 그리고 부모님의 품으로 돌아가겠다는 가느다란 희망 하나만을 가슴 깊은 곳에 위태롭게 품은 채 처녀는 또 하루의 모진 밤을 견뎌냈답니다. 봄이 오면 화전을 부쳐먹고 가을이면 알곡을 줍던 그 평화롭고 정겨웠던 소꿉친구와의 추억은 이제 손에 닿을 수 없는 아주 먼 옛날의 아득하고 슬픈 전설처럼 그녀의 가슴 한구석에 깊이 파묻혀 버렸습니다. 그럼에도 그녀는 새벽이 밝아오면 퉁퉁 부은 손으로
또다시 차가운 우물물을 간고 묵묵히 마당을 쓸면서 스스로가 이 지독한 시련을 반드시 끝까지 버텨내어 사랑하는 이들을 지켜내리라는 굳은 결심을 속으로 수없이 다지곤 했습니다. 캄캄한 밤하늘에 반짝이는 작은 별빛 하나가 마치 멀리서 자신을 지켜보는 총각의 애절한 눈동자 같아서 처녀는 조용히 별을 올려다보며 오늘은 바람이 차니 부디 감기에 걸리지 않기를 마음속으로 간절하게 기도해 주었답니다. 이처럼 조용하고 평화롭던 작은 산골 마을은 가뭄이 몰고 온 끔찍한 재앙과 부자, 영감의 지독한 탐욕으로 인해 순수했던 두 청춘 남녀의 깊은 사랑이 갈라지고 말할 수 없는 크나큰 슬픔에 잠기고 말았습니다. 비록 서로 몸은 멀리 떨어져 험난한 고통과 외로움 속에 갇혀버렸지만 처녀와 총각의 마음 속에 자리 잡은 변치 않는 사랑과 헌신의 마음만큼은 그 어떤 모진 비바람과 추위 속에서도 결코 흔들리지 않고 굳건히 버티고 있었지요. 과연 이 가여운 처녀 앞에는 앞으로 또 어떤 험난하고 가혹한 운명의 소용돌이가 기다리고 있을지. 아무도 모른 채 마을의 야속한 밤은 무심하고도 깊게만 흘러가고 있었답니다. 처녀가 부잣집에 들어온 지 어느덧 달이 바뀌고 계절이 여러 번 바뀌어 찬 바람이 쌩쌩 부는 매서운 겨울이 되자 며느리를 향한 시어머니의 모진 구박은 날이 갈수록 더욱 심해지고 끔찍해져만 갔습니다. 시어머니는 본래부터 심술이했고 욕심이 많아 며느리를 그저 집안의 애꾼잡이를 공짜로 마음껏 부려먹을 수 있는 쓸모 있는 하녀 정도로만 생각했기에 조금이라도 쉬는 꼴을 보지 못하고 매일같이 생트집을 잡으며 괴롭혔지요. 며느리가 새벽 일찍 일어나 마당을 쓸고 가마솥에 불을 지펴 정성껏 아침상을 차려 올리면 반찬이 짜다거나 밥이 설익었다는 둥 말도 안 되는 핑계를 대며 화를 내기 일쑤였고 며느리는 하염없이 눈물을 삼켜야만 했답니다. 시어머니의 괴롭힘은 아침 밥상을 물린 후에도 쉴 새 없이 이어져서 커다란 무쇠솥을 몇 번이나 닿게 만들고 꽁꽁 얼어붙은 우물가리가로 며느리를 내몰아 산더미 같은 빨래를 던져주며 호통을 쳤습니다. 살을 내는 듯한 맵찬 겨울 바람이 불어와 젖은 손이 붉게 얼어 터지고 쩍쩍 갈라져 붉은 피가 배어 나와도 며느리는 아프다는 내색조차 감히 하지 못한 채 묵묵히 방망이질을 하며 눈물만 뚝뚝 흘려야 했지요. 빚쟁이들에게 시달리며 고통받고 있을 친정 부모님과 어린 동생들을 떠올리면 이깟 추위와 손끝의 아픔쯤은 아무것도 아니라고 스스로를 끊임없이 다독이며 차디찬 얼음물에 맨손을 담그고 또 담그며 지독한 시집살이를 꿋꿋하게 맨몸으로 버텨내고 있었답니다. 해가 서산으로 뉘엿뉘엿 넘어가고 어스름한 저녁이 찾아와도 며느리의 고단한 하루는 끝날 기미가 보이지 않았고 저녁 식사를 준비하느라 부엌에서 종종 걸음을 치며 가마솥 앞에서 매운 연기를 온몸으로 뒤집었어야만 했답니다. 식구들이 모두 배불리 저녁을 먹고 따뜻한 아랫목에 누워 편안하게 쉴 때도 며느리에게는 따뜻한 밥 한 그릇조차 온전히 주어지지 않아 식구들이 남긴 차가운 누룽지를 긁어모아 짠지에 대충 허기를 달래는 것이 전부였지요. 식사를 마친 후에는 곧바로 희미한 호롱불 아래에 앉아 밤이 깊도록 배틀을 돌리며 길쌈을 해야 했으니 며느리의 몸은 하루가 다르게 야위어갔고 고운 얼굴에는 짙은 피로와 깊은 슬픔만이 가득하게 내려앉고 말았습니다. 며느리가 머무는 방은 햇빛조차 제대로 들지 않는 뒤뜰의 작고 허름한 헛간 옆방이었는데 추운 겨울에도 밑감을 아낀다는 핑계로 군불 한 번 떼주지 않아 방바닥은 늘 얼음장처럼 차갑고 냉기만 감돌았습니다. 얇은 무명 이불 하나의 의지에 새우잠을 청해야 하는 며느리는 추위에 오들오들 떨며 밤새도록 고향집의 따뜻한 아랫목과 자신을 위해 온몸으로 바람을 막아주던 다정한 옛 소꿉친구의 따뜻한 눈빛을 그리워하며 조용히 흐느꼈지요. 가혹한 운명이 자신을 이렇게 끔찍한 구렁텅이로 밀어넣었지만 부모님의 목숨을 살린 대가라고 여기며 원망의 마음조차 억누른 채 내일은
오늘보다 조금이라도 덜 춥기를 바라며 웅크린 채로 힘겹고 외로운 잠에 빠져들곤 했답니다. 그러던 어느 날 며느리의 몸에 새 생명이 찾아왔다는 사실을 알게 되었으나 시어머니는 축하의 말을 건네기는커녕 임신을 핑계로 게으름을 피우려 한다며 평소보다 더욱 모질고 혹독하게 집안일을 시키며 그녀를 몰아세웠습니다. 무거운 몸을 이끌고 택감을 주워 나르고 산더미처럼 쌓인 빨래를 하느라 허리가 끊어질 듯 아파왔지만 시어머니는 며느리의 창백해진 얼굴을 보고도 혀를 참자며 어서 빨리 움직이지 못하냐고 날카로운 목소리로 호통만 쳐댈 뿐이었지요. 뱃속의 아이를 지켜야 한다는 본능적인 모성애만이 며느리를 지탱하게 해주는 유일한 힘이었기에 그녀는 이를 꽉 깨물고 배를 살며시 쓰다듬으며 아가야 조금만 참아다오 속으로 수백 번 수천 번 되뇌며 눈물을 닦아냈답니다. 입덧이 심해져 헛구역질이 나고 머리가 어지러워 핑그르르 돌 지경이었지만 쉴 수 있는 시간은 단일 분조차 주어지지 않았고 며느리는 부엌 기둥을 붙잡고 가쁜 숨을 몰아쉬며 힘겹게 밥을 짓고 국을 끓여야만 했습니다. 고기를 굽고 생선을 지지는 고소한 냄새가 온 집안에 진동했지만 정작 홀몸이 아닌 며느리에게 돌아오는 것은 시어머니가 먹다 남긴 뼈다귀와 쉰내가 나는 차가운 나물 반찬, 조금이 전부라서 참으로 서러운 밥상뿐이었지요. 배가 고파오는 뱃속의 아이를 위해 꾸역꾸역 식은 밥덩이를 입에 밀어넣으면서도 며느리는 친정 부모님이 지어주던 따뜻하고 하얀 쌀밥이 못 견디게 그리워 부엌 아궁이 앞에서 또다시 서러운 눈물을 펑펑 쏟아야만 했답니다. 배가 점점 불러오면서 거동조차 불편해진 며느리에게 시어머니는 대를 이을 떡두꺼비 같은 아들을 낳지 못하면 가만두지 않겠다며 시도 때도 없이 무서운 협박을 일삼았고 그럴수록 며느리의 마음은 천근만근 무겁게 타들어만 갔습니다. 몸이 무거워 걸음이 조금이라도 느려지면 시어머니의 날선 타박이 등 뒤로 쏟아졌고 동네 사람들의 눈을 피해 뒷마당에서 몰래 한숨을 고르는 순간에도 혹시나 들킬까봐 심장이 쿵쿵 뛰며 극심한 두려움에 떨어야 했지요. 온종일 혹사당한 지친 몸을 이끌고 차가운 냉골 방에 돌아오면 며느리는 퉁퉁 부어오른 다리를 스스로 주무르며 제발 건강한 사내 아이를 낳게 해달라고 캄캄한 천장을 바라보며 두 손을 모아 간절히 달님에게 기도하곤 했답니다. 이렇듯 숨 막히는 고통과 외로움 속에서 버티고 있던 며느리에게 부잣집에서 오랫동안 머슴살이를 해오던 마음씨 착하고 나이 지긋한 늙은 하인 한 명이 남몰래 따뜻한 구원의 손길을 조심스럽게 내밀어 주었습니다. 늙은 하인은 시어머니의 눈을 피해 부엌 뒷문으로 살그머니 다가와 자신의 품속에 고이 숨겨두었던 따뜻한 군고구마 하나를 며느리의 거칠어진 손에 쥐어주며 아기씨 이것이라도 드시고 기운을 내셔야 한다며 가엾은 눈빛으로 속삭였지요. 며느리는 생각지도 못한 하인의 따뜻한 배려와 온기에 가슴이 뭉클해져서 뜨거운 눈물을 뚝뚝 흘리며 고구마를 받아들었고 그 작은 고구마 하나가 마치 세상을 다 얻은 것보다 더 큰 위로와 용기로 다가왔답니다. 늙은 하인은 며느리가 무거운 물동이를 이고 우물가를 위태롭게 걸어갈 때면 재빨리 다가와 대신 물동이를 들어주며 뱃속의 핏덩이를 생각해서라도 지금은 모든 것을 꾹 참고 몸을 챙기셔야만 한다고 조심스럽게 인내를 당부했습니다. 그는 자신도 젊은 시절에 모진 주인을 만나 가족을 잃은 아픈 사연이 있다고 고백하며 부디 아기씨만큼은 이 지옥 같은 곳에서 무사히 살아남아 아이와 함께 훗날의 행복을 맞이하시라고 진심 어린 걱정을 건네주었지요. 며느리는 하인의 진심 어린 조언에 고개를 깊이 끄덕이며 그래 내가 여기서 꺾이면 내 아이도 내 친정 부모님도 모두 끝장이라는 굳은 다짐을 다시 한번 가슴속에 아로새기며 힘겹게 굽은 허리를 곧게 폈답니다. 부잣집 높은 담장 안에서 벌어지는 시어머니의
악독하고 끔찍한 만행은 늙은 하인과 동네 안악들의 입을 통해 바람을 타고 이웃 마을까지 순식간에 퍼져나가 온 동네 사람들이 그 억울한 사연을 환히 알게 되었습니다. 빚 때문에 팔려간 착한 처녀가 만삭의 무거운 몸을 이끌고 뼈가 부서지도록 일만 하다가 밥도 굶고 꽁꽁 언냉방에서 쓰러지기 일보 직전이라는 소문은 순박한 마을 사람들의 공분과 탄식을 자아내기에 충분했지요. 우물가에 모여 빨래를 하던 동네 안악들은 어쩜 저리도 사람이 잔인하고 독할 수가 있느냐며 시어머니의 악행을 향해 한 목소리로 손가락질을 하며 침을 뱉었고 가여운 며느리의 처지를 자기 일처럼 안타까워하며 가슴을 쳤답니다. 며느리를 마음속 깊이 사랑하며 잊지 못하던 옛 소꿉친구 청년. 역시 마을을 떠도는 이 흉흉하고 슬픈 소문을 전해 듣고는 하늘이 무너져 내리는 듯한 크나큰 절망과 찢어지는 고통에 가슴을 쥐어 뜯어야만 했습니다. 내가 밤낮 없이 남의 집 마당을 쓸고 똥지게를 져서라도 그 지긋지긋한 빚을 갚아 그녀를 빼내어 왔어야 했는데 못난 나 때문에 그녀가 지옥불에 떨어졌구나 자책하며 청년은 아무도 없는 밤 산속에서 짐승처럼 울부짖었지요. 그는 며느리의 패쑥해진 얼굴을 먼발치에서라도 지켜보기 위해 매일 밤 부잣집 담장 주변을 서성이며 달빛 아래 눈물을 훔쳤고 그녀가 무사히 아이를 낳고 고통에서 벗어나기를 간절한 마음으로 하늘에 빌고 또 빌었답니다. 마을의 나이 지긋한 어르신들조차 부잣집 영감의 횡포를 가만히 지켜볼 수만은 없어서 몇몇이 뜻을 모아 부잣집 대문을 두드리고는 며느리도 스몸이 아닌데 집안일을 조금 줄여주면 어떻겠냐고 조심스럽게 권유의 말을 건네보았습니다. 그러나 부자 영감과 시어머니는 오히려 역정을 내며 남의 집안일에 함부로 감초처럼 끼어들지 말라고 코웃음을 치며 문전박대하였고 마을 어르신들은 혀를 끌끌 차며 저런 독사 같은 인간들에게는 반드시 하늘의 무서운 벌이 내릴 것이라고 탄식했지요. 마을 사람들의 걱정과 동정이 커질수록 시어머니의 심술은 더욱 고약해져서 동네 사람들이 수군대는 것이 모두 며느리가 불효우처럼 밖으로 나쁜 소문을 흘린 탓이라며 며느리의 머리채를 휘어잡고 매타작을 가하는 악행까지 서슴지 않았답니다. 모진 매를 맞고 방에 쓰러져 알아누운 날에도 며느리는 자신의 아픈 몸보다 뱃속에 있는 아기가 행여나 다치지 않았을까 걱정하며 밤새도록 배를 부여잡고 끙끙 앓으며 눈물로 얼룩진 차가운 이불깃을 꽉 움켜 쥐어야만 했습니다. 그런 날이면 어김없이 마음 착한 늙은 하인이 창문 틈으로 몰래 상처에 발을 된장과 따뜻한 물 한 사발을 건네주며 아기씨 명줄이 즐겨야 좋은 날도 보는 법이니 부디 마음을 독하게 먹어야 한다고 거듭 당부했지요. 며느리는 그 따뜻한 물을 들이켜며 자신을 향해 쏟아지는 시어머니의 가혹한 핍박 속에서도 이렇게 자신을 챙겨주는 선량한 인연이 있음에 감사하며 아이를 위해서라도 결코 이 잔인한 시련 앞에 무릎 꿇지 않겠다고 결심했답니다. 계절이 다시 한 바퀴를 돌아 며느리가 첫 아이를 출산할 달이 다가왔으나 부잣집 안방의 분위기는 축복이나 기쁨 대신 서늘하고 긴장된 분위기만이 감돌고 있어 모두가 숨을 죽인 채 시어머니의 매서운 눈치만 살피고 있었습니다. 시어머니는 매일 아침 불상 앞에 엎드려 향을 피우면서 오로지 가문을 이어갈 튼실한 고추, 달린 사내아이만을 점지해달라고 큰 소리로 기도했으며 만약 계집아이를 낳으면 당장 쫓아내 버리겠다는 섬뜩한 말도 서슴지 않고 내뱉었지요. 진통이 시작되어 며느리가 고통스러운 신음을 흘리며 식은땀을 쏟아낼 때조차 방 안에는 따뜻하게 손을 잡아줄 친정 식구 하나 없이 오직 차가운 윗목에서 늙은 산파만이 무뚝뚝한 표정으로 그녀의 출산을 지켜볼 뿐이라 참으로 외로웠답니다. 살을 찢는 듯한 길고 끔찍한 진통 끝에 마침내 우렁찬 아기 울음소리가 허름한 헛간 옆방을 가득 채우며 울려 퍼지자
담장 밖에서 숨죽이며 소식을 기다리던 청년도 두 손을 꽉 쥔 채 안도의 한숨을 내쉬었습니다. 그러나 아기가 사내아이가 아니라 앙증맞은 딸이라는 사실을 전해 들은 시어머니는 불같이 화를 내며 귀한 쌀밥을 축내러 온 쓸모없는 계집애가 태어났다며 당장 방바닥에 침을 낸 백구는 싸늘하게 안방으로 쌩안이 돌아가 버리고 말았지요. 핏덩이 같은 갓난아기를 품에 안은 며느리는 세상에 태어난 기쁨을 누릴 새도 없이 시어머니의 무서운 호통과 싸늘한 외면 속에 그저 아기의 작은 이마에 입을 맞추며 한없는 눈물로 아기의 얼굴을 적실 수밖에 없었답니다. 출산 직후라 뼈마디가 벌어지고 피를 많이 흘려 몸을 제대로 가누기조차 힘든 상황이었지만 시어머니는 산후조리는 사치라며 아기를 낳은 지 사흘 만에 며느리를 억지로 부엌으로 끌어내어 다시 무거운 가마솥을 닦고 밥을 짓게 만들었습니다. 아직 핏기도 가시지 않은 창백한 얼굴로 며느리는 비틀거리며 아궁이 앞에 앉아 매운 연기를 마셨고 방 안에 홀로 뉘어둔 갓난아기의 가리픈 울음소리가 들릴 때마다 억장이 무너져 내려 당장이라도 달려가 젖을 물리고 싶었지요. 하지만 시어머니가 부엌 문턱에 버티고 서서 눈을 부라리며 일하는 것을 감시하고 있었기에 며느리는 그저 치맛자락을 꽉 움켜쥔 채 아가야 미안하다 못난 어미를 용서해다오. 속으로 피눈물을 삼키며 묵묵히 쌀을 씻어야만 했답니다. 그 후로도 세월은 무정하게 흘러 며느리는 두 번의 출산을 더 겪어야 했지만 얇게 준 운명의 장난인지 두 번째와 세 번째 아기 역시 떡두꺼비 같은 아들이 아니라 모두 가제프고 예쁜 여자아이들이 태어나고 말았습니다. 딸이 셋이나 태어나자 시어머니의 분노와 실망은 극에 달하여 이제는 아예 며느리와 손녀들을 사람 취급조차 하지 않았으며 밥을 줄 때도 개밥을 던져주듯 마당 바닥에 식은 밥그릇을 툭 내동댕이 치며 모욕을 주는 일이 매일같이 반복되었지요. 어린 새딸들은 배가 고프다며 칭얼거리다가도 호랑이 같은 할머니의 불호령이 떨어지면 겁에 질려 구석에 웅크린 채 덜덜 떨었고 며느리는 그런 불쌍한 딸들을 품에 와락 안고서 하늘을 원망하며 기구한 제 팔자를 한탄했답니다. 며느리는 자신이 견디는 모든 핍박과 수모는 참을 수 있었으나 핏덩이 같은 어린 딸들이 할머니에게 온갖 구박을 받으며 줄인 배를 움켜쥐고 눈칫밥을 먹어야 하는 참혹한 현실 앞에서는 가슴이 찢어져 억장이 무너져 내리는 듯 했습니다. 어느 날 밤 시어머니는 대를 잇지 못하는 쓸모없는 며느리는 더 이상 이 집안에 발을 붙일 자격이 없다며 동네 사람들을 불러 모아 공개적으로 망신을 주고는 조만간 반듯한 양반댁 규수를 새 며느리로 드리겠다고 선언해 버렸지요. 그 끔찍한 소식을 몰래 엿들은 며느리는 드디어 이 지옥 같은 집에서 완전히 버림받고 쫓겨날지도 모른다는 극심한 공포와 어린 새 딸을 데리고 이 험한 세상을 어찌 살아가야 할지 막막함에 휩싸여 뜬 눈으로 밤을 지새웠답니다. 동네 안악들은 우물가에 삼삼오오 모여 앉아 부잣집 시어머니가 아들을 낳지 못한다는 핑계로 멀쩡한 본처를 내쫓고 새장가를 드리려 한다는 기가 막힌 소식을 입에 올리며 하늘이 노할 짓이라며 다같이 분통을 터뜨리고 욕을 해댔습니다. 그들은 아무리 세상 인심이 각박하고 돈이 최고라고 하더라도 가난한 집딸을 빚 대신 데려다가 그토록 뼈골이 빠지게 부려먹고는 단물만 쏙 빼먹고 길거리에 나앉게 만드는 것은 짐승만도 못한 짓이라며 침을 튀기며 분노했지요. 하지만 그 누구도 당장 부자 영감의 위세와 시어머니의 포악함에 정면으로 맞서서 며느리를 구해줄 용기를 내지는 못했고 그저 불쌍한 네 모녀의 처지를 동정하며 한숨만 푹 내쉬는 고요하고 무기력한 마을의 밤만이 속절없이 깊어갔답니다. 늙은 하인은 어느 깊은 밤 며느리의 헛간 방 앞을 조용히 서성이다가 문틈으로 작게 속삭이며 아기씨 아무래도 마님이 이번에는 단단히 벼르고 있는 것 같으니 만약의 사태를 대비해 아이들을 데리고 도망칠 준비를 하셔야겠다고 경고했습니다.
며느리는 놀란 가슴을 부여잡고 제가 이 어린 핏덩이들을 데리고 한겨울에 어디로 도망을 칠 수 있겠느냐며 눈물로 호소했지만 늙은 하인은 여기에 그대로 남아있다가는 시어머니의 돕기에 아이들마저 온전치 못할 것이라고 단호하게 말해주었지요. 하인의 절박하고도 무거운 경고에 며느리는 정신이 번쩍 들었고 더 이상 무기력하게 당하고만 있을 수는 없으며 무슨 수를 써서라도 내 배 아파 낳은 이 불쌍한 세 딸의 목숨만큼은 내 손으로 지켜내겠다고 굳게 결심을 다졌답니다. 마을 외곽 허름한 오두막에서 홀로 늙은 부모님을 모시고 묵묵히 일만 하며 살아가던 청년 역시 며느리가 세장가 문제로 인해 곧 쫓겨날 위기에 처했다는 날벼락 같은 흉문을 전해 듣고는 피가 거꾸로 솟는 듯한 극심한 분노를 느꼈습니다. 그는 더 이상 자신의 나약함을 원망하며 가만히 손 놓고 지켜볼 수만은 없다고 생각하여 그동안 피땀 흘려 모아둔 작은 돈 꾸러미를 품에 단단히 챙겨 넣고는 결연한 표정으로 부잣집을 향해 거친 발걸음을 내디디려 집을 나섰지요. 비록 가진 것 없는 비천한 신분일지라도 자신이 평생을 바쳐 사랑한 여인이 짐승 같은 취급을 받으며 내버려지는 꼴은 죽어도 볼 수 없었기에 이번에야말로 내 목숨을 바쳐서라도 그녀와 아이들을 지옥에서 구출해내겠다고 맹세했답니다. 하지만 청년이 부잣집 대문 앞을 당당하게 막아서기도 전에 부자 영감의 눈치를 살피던 동네 어르신 한 분이 허겁지겁 달려와 청년의 앞길을 가로막으며 이복의 자네가 지금 나서면 오히려 저 악독한 인간들이 며느리를 더 쥐잡듯이 잡을 것이라며 만류했습니다. 어르신은 분노로 이글거리는 청년의 어깨를 꽉 움켜쥐며 지금은 때가 아니니 부디 화를 가라앉히고 조금만 더 냉정하게 상황을 지켜보며 여인이 무사히 집 밖으로 나올 때를 기다려 돕는 것이 진정으로 그녀를 위하는 길이라고 간곡히 타일렀지요. 청년은 당장이라도 대문을 부수고 들어가고 싶은 심정이었으나 어르신의 말씀이 틀린 것이 하나도 없다는 사실을 깨닫고는 허탈하게 주저앉아 굳게 닫힌 부잣집 담장을 원망스럽게 바라보며 굵은 눈물방울만 뚝뚝 떨어뜨린 채 가슴을 치며 물러서야만 했답니다. 며느리는 그날 밤 홀로 자는 세 딸의 창백하고 파리한 얼굴을 하나씩 쓰다듬으며 소리 없이 뜨거운 눈물을 비오듯 쏟아냈고 자신이 짊어진 가혹한 운명의 굴레를 어떻게든 끊어내기 위해 조심스럽게 방 안에 작은 보따리를 싸기 시작했습니다. 그녀는 시어머니가 자신을 내쫓는 것은 시간 문제일 뿐이며 만약 자신이 빈손으로 버려지게 된다면 이 가여운 세 딸은 길거리에서 얼어 죽거나 굶어 죽을 것이 뻔했기에 아이들을 살리기 위한 마지막 생존의 준비를 묵묵히 해나가야만 했지요. 비록 지금은 아무런 힘이 없고 연약한 몸뚱이 하나뿐이지만 자식을 지키고자 하는 어머니의 위대하고 강인한 마음만큼은 그 어떤 날카로운 칼바람보다도 강렬하게 타오르며 며느리의 가슴 속에 단단한 용기와 투지를 맹렬하게 불어넣고 있었답니다. 밤이 깊어질수록 마을을 감싸고 도는 북풍의 울음소리는 더욱 거세어졌고 부잣집 기와지붕 위로는 무심한 흰 눈이 펄펄 흩날리며 며느리의 춥고 시린 마음을 더욱 쓸쓸하게 만들었지만 그녀의 두 눈빛만큼은 어느 때보다 결연하게 반짝이고 있었습니다. 창호지 문틈으로 스며드는 매서운 찬바람에 어린 딸들이 칭얼거리며 뒤척이자 며느리는 자신의 낡고 해진 치맛자락을 덮어주며 아가야 걱정하지 말거라. 어미가 무슨 일이 있어도 너희들만은 꼭 살려낼 것이라고 다짐하듯 조용히 속삭여 주었지요. 이 끔찍하고 가혹한 시집살이의 끝이 과연 어떻게 될지 아무도 알 수 없는 상황 속에서 며느리는 스스로 자신의 운명을 개척하고 맞서 싸우기 위해 서서히 웅크렸던 몸을 펴고 일어날 작고 단단한 마음의 채비를 모두 마쳤답니다. 이제 마을 사람들의 근심 어린 시선과 옛 소꿉친구 청년의 애끓는 그리움 속에서 부잣집 안방을 둘러싼 폭풍 전야의 무거운 고요함은 당장이라도 큰일이 벌어질 것만 같은 위태로운 분위기를 짙게 뿜어내고 있었습니다.
시어머니의 잔인한 탐욕과 새장가를 들이겠다는 무서운 계획이 서서히 현실로 다가오는 가운데 며느리가 세 딸을 품에 안고 보여줄 애절한 모성애와 질긴 생명력은 곧 이 마을 전체를 뒤흔들 커다란 폭풍우의 서막을 알리는 신호탄과도 같았지요. 가난하고 억울하게 살아온 착한 여인에게 몰아치는 이 잔인한 시련이 과연 어떤 슬프고도 가슴 시린 이야기를 만들어낼지. 동네의 개 짖는 소리조차 들리지 않는 아주 적막하고 스산한 겨울 밤만이 조용히 그 숨막히는 순간을 지켜보고 있었답니다. 세월이 무심하게 흘러 며느리가 낳은 3명의 딸들은 어느덧 잔심부름을 할 정도로 훌쩍 자라났지만 부잣집 안에서의 삶은 여전히 차갑고 가혹하기만 했습니다. 시어머니는 대를 이을 사내 아이를 낳지 못한 며느리를 향한 깊은 원망과 지독한 미움을 조금도 거두지 않았으며 오히려 손녀들이 커갈수록 더욱 노골적으로 구박을 퍼부었지요. 밥상에 오르는 반찬은커녕 식구들이 먹다 남긴 누룽지조차 제대로 주지 않아 어린 세 딸은 늘 배고픔에 시달리며 부엌 구석에서 서로의 체온에 의지해 웅크리고 있어야만 했고 며느리는 그 모습을 보며 매일 밤 남몰래 가슴을 치며 피눈물을 삼켜야만 했답니다. 가문을 이을 든든한 아들이 없다는 사실에 조바심이 난 시어머니는 급기야 동네방네 이름난 매파들을 집안으로 몰래 불러들이기 시작하며 본격적으로 새로운 며느리를 맞이할 끔찍한 음모를 꾸미기 시작했습니다. 시어머니는 곳간에 쌓인 막대한 재물을 아낌없이 풀어서라도 기필코 양반집의 건강하고 참한 규수를 새장가로 들여 떡두꺼비 같은 손자를 품에 안겠다고 매일같이 큰 소리로 떵떵거렸지요. 안방에서 들려오는 시어머니의 표독스러운 목소리와 매파들의 간사한 웃음소리는 얇은 창호지 문을 넘어 며느리가 머무는 춥고 허름한 헛간 방까지 고스란히 전해졌고 며느리는 이제 정말로 자신과 아이들이 이 집에서 쫓겨날 날이 머지 않았음을 직감하며 극심한 두려움에 몸을 떨었답니다. 어린 세 딸은 찬바람이 쌩쌩 부는 한겨울에도 솜이 다 빠져나간 얇고 낡은 무명옷 하나로 매서운 추위를 견뎌야 했기에 아이들의 작은 입술은 늘 새파랗게 질려 있었고 거친 손등은 붉게 얼어 터져 있었습니다. 며느리는 밤마다 밤낮으로 일해 퉁퉁 부은 자신의 손으로 아이들의 얼음장 같은 발을 비벼 녹여주며 아가야 조금만 참아다오. 이 어미가 어떻게든 너희들을 따뜻하게 지켜주겠다고 속으로 수없이 다짐하며 굵은 눈물을 뚝뚝 흘렸지요. 하지만 자신에게는 이 거대한 부잣집의 횡포에 맞설 아무런 힘도 돈도 없었기에 그저 아이들의 귓가에 조용히 자장가를 불러주며 다가오는 무서운 폭풍우를 온몸으로 막아낼 슬픈 준비를 묵묵히 해나갈 수밖에 없었답니다. 어느 날 저녁 늙은 하인이 며느리의 방문고리를 조심스럽게 잡으며 다급한 목소리로 아기씨 큰일 났습니다. 마님께서 이웃마을에 욕심 많은 부자댁 3녀를 기어 이세 며느리로 드리기로 작정을 하셨다고 몰래 속삭였습니다. 하인은 새 며느리가 들어오는 날이 며칠 남지 않았으니 마님께서 그 전에 반드시 아기씨와 어린 애기씨들을 이 엄동설 안의 길거리로 가차없이 내쫓을 것이 분명하다며 몹시 안타까워하며 발을 동동 굴렀지요. 며느리는 올 것이 왔다는 생각에 가슴이 철렁 내려앉았지만 늙은 하인의 따뜻한 걱정에 고개를 끄덕이며 짐승 같은 시어머니의 만행에 결코 무기력하게 당하고만 있지는 않겠노라. 두 주먹을 불끈 쥐고 결연한 눈빛을 번뜩였답니다. 마을 우물가에도 부잣집 영감네가 멀쩡한 본처와 어린 세 딸을 버리고 어마어마한 혼수를 앞세워 화려한 새장가를 든다는 기가 막힌 소문이 바람을 타고 순식간에 쫙 퍼져나가 사람들의 입방아에 오르내리기 시작했습니다. 동네 안악들은 치매를 차며 아무리 돈이 좋고 아들이 귀하다지만 사람의 탈을 쓰고 어찌 저리도 천벌 받을 짓을 버젓이 저지를 수 있느냐며 시어머니의 잔인함을 향해 침을 뱉고 한 목소리로 손가락질을 해댔지요. 그러나 당장 내일 끼니를 걱정해야 하는 가난하고 힘없는 산골 마을 사람들은 부자 영감의 무시무시한 위세가 두려워
감히 대놓고 나서서 며느리를 감싸주지 못한 채 그저 먼발치에서 불쌍한 내 모녀의 앞날을 깊이 동정할 뿐이었답니다. 며느리는 새장가를 드리려는 시어머니의 계획이 기정사실이 되자 더 이상 숨죽여 울고만 있을 수는 없다고 판단하여 굳은 결심을 안고 매서운 눈보라를 뚫고 으리으리한 안방, 문턱을 힘겹게 넘어 들어갔습니다. 그녀는 차가운 방바닥에 무릎을 꿇고 엎드려 어머님 제가 부족하여 아들을 낳지 못한 죄는 100번 달게 받겠사오나 부디 이 어린 피덩이들만은 이 추운 겨울에 얼어 죽지 않도록 제발 한 구석에 머물게만 해달라고 피눈물을 흘리며 애원했지요. 하지만 시어머니는 며느리의 간절한 호소에도 아랑곳하지 않고 서늘하고 돕기 어린 눈으로 그녀를 매섭게 노려보며 어디서 감히 재수없게 징징거리느냐며 차가운 발길질로 며느리의 가녀린 어깨를 무참히 걷어차버리고 말았답니다. 시어머니는 대를 잇지 못하는 밭은 썩은 밭과 다름없으니 너같이 쓸모없는 년은 당장 이 집안에서 영원히 사라져야 마땅하다며 악에 바친 목소리로 표독스럽게 소리를 질러대며 온 집안을 공포로 몰아넣었습니다. 그녀는 내일 모레면 귀하고 참한 새애기 씨가 떡두꺼비 같은 아들을 낳아주러 이 집 문턱을 넘을 터인데 너희 같은 천것들이 어딜 감히 안방 근처를 얼쩡거리느냐며 당장 짐을 싸서 당장 나가라고 불호령을 내렸지요. 며느리는 시어머니의 피도 눈물도 없는 잔인한 처사에 더 이상 어떤 자비도 기대할 수 없음을 뼈저리게 깨닫고는 바닥에 쓰러진 채 입술을 꽉 깨물고 흐르는 피눈물을 닦아내며 무거운 발걸음을 돌려야만 했답니다. 헛간방으로 돌아온 며느리는 세상의 끝에 내몰린 듯한 절망감 속에서도 곤히 잠든 세 딸의 창백한 얼굴을 내려다보며 어미로서 기필코 이 아이들을 살려내리라는 무서운 집념을 가슴 깊은 곳에서 맹렬하게 불태웠습니다. 그녀는 자신이 시집올 때 입고 왔던 낡은 치마를 북북 찢어 아이들의 얇은 저고리 안감에 덧대어 꿰매고 남은 헝겊 조각들을 모아 아이들의 작은 발을 감쌀 덧신을 만들며 다가올 혹독한 밤을 묵묵히 준비했지요. 눈물이 앞을 가려 바늘귀가 제대로 보이지 않았지만 며느리는 손가락이 바늘에 찔려 붉은 피가 배어 나와도 아랑곳하지 않고 오직 아이들의 체온을 지켜야 한다는 일념 하나로 밤새도록 바느질을 멈추지 않았답니다. 야속하게도 그날 밤 하늘에서는 며느리의 찢어지는 가슴을 아는지 모르는지 굵고 차가운 눈발이 무섭게 휘몰아치며 쏟아져 내리기 시작했고 마을 전체가 순식간에 하얗고 고립된 눈의 감옥처럼 꽁꽁 얼어붙어 버렸습니다. 쌩쌩 부는 살벌한 겨울바람은 창호지 문을 사정없이 흔들어대며 마치 굶주린 짐승의 울음소리처럼 괴기스럽게 울려 퍼졌고 헛간 방의 희미한 호롱불마저 바람에 흔들리며 금방이라도 꺼질 듯 위태로운 그림자를 벽에 길게 드리웠지요. 며느리는 불안에 떨며 자신의 품으로 파고드는 어린 세 딸을 넓은 치마폭으로 꽁꽁 감싸 안고서 부디 이 끔찍한 눈보라가 멈추고 무사히 아침 해가 떠오르기만을 두 손을 모아 간절하게 하늘에 기도했답니다. 하지만 며느리의 간절한 기도가 무색하게도 한밤중에 쿵쾅거리는 요란한 발소리와 함께 헛간 방의 문이 덜컹하고 거칠게 열리더니 시퍼런 도끼를 품은 시어머니가 건장한 하인들을 대동하고 무서운 야차처럼 방 안으로 들이닥쳤습니다. 시어머니는 새며느리가 올라리 코앞인데 재수없는 년들이 아직도 집구석에 붙어 있다며 당장 저것들을 눈밭으로 질질 끌어내어 대문 밖으로 영원히 내동댕이 치라고 사나운 목소리로 악을 쓰며 잔인하게 명령했지요. 건장한 하인들은 시어머니의 불호령에 움찔하며 주저했지만 이내 며느리의 팔을 억세게 붙잡고 방바닥에서 거칠게 끌어내기 시작했고 잠에서 깬 어린 세 딸은 너무 놀라 자지러지게 울음을 터뜨리며 엄마를 부르짖었답니다. 며느리는 하인들에게 짐짝처럼 질질 끌려가면서도 시어머니의 바지가랑이를 절박하게 부여잡고 어머님 제발 오늘 밤만은 참아주십시오. 밖에는 끔찍한 눈보라가 치고 있으니
이 어린 것들이 당장 얼어 죽을지도 모릅니다라며 처절하게 목 놓아 울부짖었습니다. 그녀는 내일 아침 해가 뜨면 누가 시키지 않아도 알아서 이 집을 조용히 떠날 테니 제발 핏덩이 같은 손녀들의 목숨만은 살려달라고 피가 나도록 이마를 토시며 차가운 흙바닥에서 애원하고 또 애원했지요. 그러나 인간의 마음을 완전히 저버린 표독스러운 시어머니는 며느리의 손을 매몰차게 걷어차버리며 너희들이 길바닥에서 얼어 죽든 말든 내 알바 아니니 당장 내 눈앞에서 영원히 사라지라고 서늘하게 저주를 퍼부었답니다. 엄마가 할머니에게 매를 맞고 바닥에 내팽개쳐지는 끔찍한 모습을 목격한 어린 셋딸은 겁에 질려 파랗게 질린 얼굴로 엄마의 품으로 파고들며 숨이 넘어갈 듯 엉엉 서럽게 통곡을 하기 시작했습니다. 살을 내는 듯한 지독한 찬 바람이 열린 문틈으로 매섭게 밀려 들어와 아이들의 연약한 몸을 무자비하게 때렸고 며느리는 본능적으로 아이들을 감싸 안으며 이 악마 같은 집안 사람들을 향해 원망 섞인 절규를 토해냈지요. 하지만 부잣집 안방에서 구경을 하던 다른 식구들은 시어머니의 불같은 권세가 두려워 헛기침만 해댈 뿐 그 누구 하나 나서서 불쌍한 내 모녀를 말리거나 따뜻한 위로의 말 한마디를 건네주는 이가 전혀 없었답니다. 결국 며느리와 셋딸은 작은 보따리 하나조차 제대로 챙기지 못한 채 우쩍삼 차림 그대로 건장한 하인들의 거친 손길에 이끌려 무릎 높이까지 눈이 쌓인 차갑고 캄캄한 마당 한가운데로 매정하게 내동댕이 쳐지고 말았습니다. 며느리는 차가운 눈밭에 쓰러지면서도 아이들이 다칠까봐 온몸을 웅크려 아이들을 감싸 안고 거친 얼음 조각에 무릎이 긁혀 붉은 피가 흘러내렸지만 아픔을 느낄 새도 없이 아이들의 상태부터 살피며 미친 듯이 눈물을 흘렸지요. 눈보라는 며느리의 헝클어진 머리카락을 사정없이 흩날리며 뺨을 때렸고 어두운 밤하늘은 마치 이 불쌍한 모녀의 가혹한 운명을 조롱하기라도 하듯 더욱 거칠고 사나운 눈보라를 끊임없이 토해내며 세상을 하얗게 집어삼키고 있었답니다. 그 참혹한 광경을 숨어서 지켜보던 늙은 하인은 도저히 가만히 있을 수가 없어서 몰래 부엌으로 달려가 챙겨둔 따뜻한 겨울 소못 2벌과 주먹밥이 든 작은 보찜을 들고 허겁지겁 마당으로 뛰어나왔습니다. 그는 며느리에게 보찜을 쥐어주며 아기씨, 제발 이것이라도 챙겨서 서둘러 몸을 피하십시오. 이러다가는 정말 큰일이 나겠습니다. 라며 눈물을 글썽였지만 그 순간 뒤따라온 부자, 영감의 매서운 지팡이가 하인의 등짝을 자비 없이 내리쳤지요. 부자 영감은 어디 감히 주인의 명을 거역하고 청것들에게 은혜를 베푸느냐며 늙은 하인을 눈밭에 처박아 버렸고 며느리는 자신 때문에 늙고 착한 하인마저 매를 맞는 모습에 가슴이 갈기갈기 찢어지는 듯한 고통을 느꼈답니다. 시어머니는 마루에 버티고 서서 얼음장같이 차가운 물 한 바가지를 떠오라고 하인에게 시키더니 그것을 며느리와 세 딸이 엎드려 있는 눈밭을 향해 함께 얹으며 지독한 저주에 말을 서슴없이 내뱉었습니다. 그녀는 다시는 이 으리으리한 기와집 문턱을 넘을 생각조차 하지 말고 길거리에 거짓 떼처럼 빌어먹다 객사나 해버리라며 도끼 가득한 침을 뱉고는 쾅소리가 나게 방문을 찌르러요. 닫아 걸고 방 안으로 들어가 버렸지요. 차가운 얼음물을 온몸으로 뒤집어 쓴 며느리와 아이들은 살을 파고드는 지독한 추위에 오들오들 떨었지만 며느리는 얼어붙은 입술을 꽉 깨물며 이 수모를 반드시 살아남아서 갚아주겠다는 무섭고도 굳은 다짐을 속으로 수백 번 되뇌었답니다. 곧이어 부잣집의 건장하고 무자비한 하인들은 며느리와 세 딸을 대문 밖으로 난폭하게 밀쳐내 버렸고 육중한 참나무로 만들어진 으리으리한 기와집의 커다란 대문은 무겁고 둔탁한 소리를 내며 그들 등 뒤에서 굳게 닫히고 말았습니다. 철컥하고 커다란 자물쇠가 잠기는 서늘한 소리는 며느리가 지난 몇 년간
뼈가 부서지도록 헌신했던 지옥 같은 시집살이의 끝을 알림과 동시에 험난하고 혹독한 세상 밖으로 완전히 버려졌음을 선고하는 무서운 사형 선고와도 같았지요. 끝없는 어둠과 몰아치는 눈보라만이 가득한 텅 빈 골목길에 덩그러니 남겨진 며느리는 등 뒤로 굳게 닫힌 웅장한 대문을 한참 동안 멍하니 바라보며 자신을 탐함했던 슬픈 운명에 사슬이 끊어졌음을 조용히 실감했답니다. 매서운 눈보라는 쉴 새 없이 휘몰아치며 내 모녀의 얇고 초라한 옷깃을 무자비하게 파고들었고 어린 새 딸은 너무나도 지독한 추위와 극심한 공포에 질려 엄마의 치맛자락을 생명줄처럼 꽉 부여잡고 엉엉 소리내어 울었습니다. 며느리는 얼어붙은 손으로 아이들의 차가운 뺨을 어루만지며 아가야 울지 말거라. 어미가 곁에 있으니 아무것도 무서워할 것 없단다. 부드럽게 속삭이며 자신의 넓은 치마폭으로 색 아이를 완전히 덮어 매서운 바람을 온몸으로 막아냈지요. 비록 그녀의 몸은 추위에 덜덜 떨리고 뼈마디가 시려왔지만 자식을 지키고자 하는 어머니의 작고도 숭고한 사랑의 불씨는 그 어떤 맹렬한 눈보라조차 꺼뜨릴 수 없을 만큼 뜨겁고 강렬하게 가슴속에서 타오르고 있었답니다. 마을의 좁은 골목길에는 어느새 허리춤까지 차오를 정도로 어마어마한 눈이 하얗게 쌓여 있었고 집집마다 창호지 틈새로 새어 나오던 희미한 불빛조차 모두 꺼진 채 온 마을이 죽은 듯이 깊은 정막 속에 잠겨 있었습니다. 동네 사람들은 부잣집에서 들려오는 요란한 소동과 며느리의 애끓는 절규를 이불 속에서 뻔히 듣고 있었지만 당장 부자 영감의 후환이 두려워 감히 문 밖으로 고개를 내밀어 불쌍한 내 모녀를 도와줄 용기를 내지 못했지요. 오직 사납게 울부짖는 겨울 바람 소리와 눈밭을 밟는 며느리의 위태로운 발자국 소리만이 고요한 마을의 차가운 밤 공기를 가르고 있을 뿐. 이 가여운 가족을 따뜻하게 맞아줄 곳은 그 어디에도 보이지 않았답니다. 며느리는 이대로 눈밭에 가만히 주저앉아 있다가는 동트기 전에 자신도 아이들도 모두 꽁꽁 얼어 죽고 말 것이라는 무서운 직감에 번쩍 정신을 차리고는 억지로 굳은 다리에 힘을 주어 비틀거리며 자리에서 일어났습니다. 그녀는 여기서 짐승처럼 죽어버리면 나를 팔아넘겼다는 죄책감에 시달리고 있을 불쌍한 친정 부모님 가슴에 영원히 지워지지 않는 대못을 박는 일이라 생각하며 꽉 쥔 두 주먹에서 피가 나도록 굳게 삶의 의지를 다졌지요. 흐르는 눈물을 소매 끝으로 거칠게 닦아낸 며느리는 더 이상 슬퍼하거나 원망할 시간조차 없음을 깨닫고는 오직 내 아이들을 살려야 한다는 필사적인 본능 하나만으로 어둠 속을 뚫고 한 걸음씩 힘겹게 발걸음을 내디뎠답니다. 끝없는 어둠 속을 헤매며 며느리의 뇌리를 스쳐 지나간 것은 오래전 자신을 구하기 위해 온몸을 던져 눈물을 흘리며 울부짖던 옛 소꿉친구, 청년의 다정하고도 애절했던 따뜻한 얼굴이었습니다. 그는 필시 내가 쫓겨났다는 소식을 들으면 미친 듯이 달려와 나를 찾을 텐데 내가 먼저 그가 있는 곳으로 살아서 가야만 한다고 며느리는 꽁꽁 얼어붙은 입술을 달싹이며 무너져 내리는 정신을 간신히 부여잡았지요. 자신을 잊지 않고 늘 멀리서 지켜봐 주던 그 든든하고 고마운 사람의 품이라면 이 무서운 추위와 지독한 고통을 잠시라도 피해 아이들을 따뜻하게 누일 수 있을 것이라는 한 가닥 희망만이 그녀를 이끌어 주었답니다. 살을 도려내는 듯한 날카로운 칼바람이 며느리의 얼굴을 사정없이 핥히고 지나갈 때마다 그녀의 발걸음은 점점 더 무거워졌지만 품에 안긴 새 딸의 희미한 숨결을 느낄 때마다 초인적인 힘이 다시금 솟아올랐습니다. 무릎까지 푹푹 빠지는 깊은 눈길은 한 걸음 내디딜 때마다 온몸의 기운을 다 짜내야 할 만큼 험난했고 얇은 집신을 신은 발은 이미 감각을 잃은 지 오래였지만 며느리는 결코 걸음을 멈추지 않았지요. 가다서기를 수백 번 반복하면서도 며느리는 속으로 내가 여기서 쓰러지면 내 아이들은
내일 아침 차가운 시신으로 발견될 것이라는 끔찍한 생각에 혀를 깨물며 버티고 또 버티며 눈보라 속을 뚫고 앞으로 나아갔답니다. 바람이 더욱 거세지며 가장 어린 막내딸이 추위를 이기지 못하고 입술이 파래진 채 앓는 소리를 내자 며느리는 망설임 없이 자신의 낡고 얇은 저고리를 벗어 아이의 작은 몸을 두 겹 세 겹 단단히 감싸주었습니다. 속적삼 하나만 남은 며느리의 가녀린 몸은 무서운 한파에 그대로 노출되어 사시나무 떨리듯 오들오들 떨렸지만 그녀는 아이의 몸이 조금이나마 따뜻해지는 것을 느끼며 다행스럽고도 부드러운 미소를 희미하게 지어 보였지요. 자신의 목숨을 깎아내어 자식의 생명을 연장하는 어미의 그 눈물겨운 헌신은 캄캄하고 얼어붙은 겨울밤의 어둠조차 성스럽게 만들 정도로 위대했고 며느리의 투박한 발걸음은 점점 더 숭고한 궤적을 눈밭 위에 남기고 있었답니다. 잠시 걸음을 멈추고 숨을 고르던 며느리는 멀리 굳게 닫힌 부잣집의 거대한 기와지붕을 싸늘한 눈빛으로 뒤돌아보며 속으로 너희들의 그 잔인한 악행은 반드시 하늘의 무서운 심판을 받을 것이라고 단호하게 저주를 내렸습니다. 그녀는 빚이라는 굴레에 얽매여 짐승처럼 살아왔던 지난날의 고통스러운 며느리로서의 삶은 오늘 이 혹독한 눈보라와 함께 완전히 끝이 났음을 스스로에게 선언하며 이제부터는 오직 당당한 어머니로서만 살아남겠다고 굳게 맹세했지요. 부자 영감의 위세와 시어머니의 도끼 따위는 더 이상 그녀의 굳건한 마음을 억누를 수 없었고 오히려 그녀의 가슴 속에는 새로운 삶을 향한 거칠고도 뜨거운 용기가 불길처럼 활활 타오르기 시작했답니다. 어둠이 짙게 깔린 마을 어귀를 벗어나 산길로 접어드는 초입에는 눈보라가 미친 듯이 몰아쳐서 도무지 한치 앞조차 제대로 분간하기 어려울 정도로 험난하고 무서운 상황이 눈앞에 고스란히 펼쳐졌습니다. 하지만 며느리는 품에 안은 세 딸의 뺨을 번갈아가며 따뜻하게 비벼주고는 아가야, 이제 조금만 더 가면 따뜻한 불빛이 우리를 맞이해 줄 거란다라며 쉰 목소리로 아이들을 안심시키며 힘을 북돋아 주었지요. 그녀는 눈 속에 파묻힌 나무뿌리와 거친 돌부리에 발이 찢어지고 피가 흘러도 아랑곳하지 않은 채 자신의 모든 체력과 정신력을 쥐어짜내어 옛 소꿉친구 청년이 살고 있는 산등성이의 낡은 오두막을 향해 묵묵히 걸음을 옮겼답니다. 시간이 얼마나 흘렀는지조차 알 수 없을 만큼 길고 혹독한 밤의 행군 속에서 며느리의 의식은 점차 희미해져 갔지만 아이들을 살려야 한다는 오직 그 단 하나의 절박한 집념만이 그녀의 몸을 자동인형처럼 움직이게 만들었습니다. 하늘에서 내리는 하얀 눈송이는 마치 며느리가 그동안 부잣집에서 겪어야 했던 억울하고 슬픈 수많은 눈물방울들이 얼어붙어 쏟아지는 것처럼 온 세상을 슬프고도 하얗게 덮어가고 있었고 마을 사람들은 여전히 굳은 침묵 속에 잠들어 있었지요. 이 매섭고 잔인한 겨울밤의 끝자락에서 과연 네 모녀는 무사히 살아남아 그토록 그리워하던 따뜻한 온기를 다시 품에 안을 수 있을지 세상의 모든 숨죽인 것들이 애처로운 마음으로 그녀의 위태로운 뒷모습을 지켜보고 있었답니다. 새 장가를 드리려는 시어머니의 끝없는 탐욕과 잔인함으로 인해 모진 추위와 폭풍설 속으로 무참히 내던져진 며느리와 세 딸의 가슴 시린 이야기는 이제 마을 전체를 뒤흔들 커다란 반전의 불씨를 조용히 품기 시작했습니다. 아무것도 가진 것 없는 가녀린 여인이 오직 자식을 살리겠다는 숭고한 모성애 하나만으로 거대한 절망과 죽음의 공포에 당당히 맞서는 이 처절한 밤의 투쟁은 보는 이들의 콧잔등을 시큰하게 만들 만큼 몹시도 애달픈 풍경이었지요. 얼어붙은 세상 속에서도 결코 꺼지지 않는 생명의 온기를 품은 채 눈보라를 뚫고 나아가는 며느리의 처절하고도 강인한 발걸음은 다가올 새로운 아침에 따뜻한 태양을 간절히 부르고 있었답니다. 살을 내는 듯한 칼바람이 멈추지 않고 미친 듯이 휘몰아치는 캄캄한 눈보라 속에서 며느리와 세 딸은
서서히 마지막 남은 생명의 기력마저 모두 잃어가고 있었습니다. 무릎 위까지 푹푹 빠지는 차가운 눈길을 억지로 헤치며 걷던 며느리의 낡은 집시는 이미 온데간데 없이 벗겨져 버렸고 붉게 얼어터진 맨발에서는 뜨거운 피가 배어나와 하얀 눈밭 위를 처참하게 물들이고 있었지요. 품에 안긴 3명의 어린 딸들은 지독한 추위와 끔찍한 배고픔을 더 이상 견디지 못하고 점차 가늘고 애처로운 숨결만을 내쉬며 조용히 의식을 잃어가고 있었기에 며느리는 피눈물을 쏟으며 하늘을 향해 제발 우리 불쌍한 아기들을 살려달라고 처절하게 절규하듯 소리쳤답니다. 한편 마을 외곽의 낡은 초가집에서 홀로 늙은 부모님을 모시고 살아가던 옛 소꿉친구 청년은 그날따라 왠지 모를 깊은 불안감에 휩싸여 도무지 잠을 이루지 못하고 뜬 눈으로 밤을 지새우고 있었습니다. 밖에서는 짐승이 울부짖는 듯한 사나운 바람 소리가 끊임없이 들려왔고 그의 머릿속에는 부잣집에서 끔찍한 고초를 겪고 있을 며느리의 창백하고 가여운 얼굴이 자꾸만 어른거려 가슴이 미어질 듯 답답해졌지요. 그는 자리에서 벌떡 일어나 아궁이에 마른 장작을 넉넉히 집어넣고 방바닥을 따뜻하게 데운 뒤 혹시나 모를 불길한 예감에 두꺼운 속옷을 껴입고 작은 호롱불을 든 채 조심스럽게 마루로 나와 밖을 살폈답니다. 어둠이 짙게 깔린 눈 덮인 마당에 서서 매서운 바람을 맞던 청년의 귓가에 갑자기 바람을 타고 희미하지만 아주 애처로운 여인과 아이들의 울음소리가 환청처럼 들려오는 듯했습니다. 그는 처음에는 그저 사나운 바람이 만들어낸 헛소리라고 생각하며 애써 고개를 저었으나 가슴 깊은 곳에서부터 걷잡을 수 없이 밀려오는 강렬한 끌림과 불안감을 도저히 떨쳐낼 수가 없어서 결국 대문을 박차고 나섰지요. 거센 눈보라가 호롱불을 매섭게 흔들어대어 금방이라도 불꽃이 꺼질 듯 위태로웠지만 청년은 오직 자신이 평생을 바쳐 사랑했던 여인이 어딘가에서 위험에 처해 있을지도 모른다는 간절하고도 절박한 본능 하나에 의지하여 눈길을 헤쳐나갔답니다. 미친 듯이 몰아치는 거센 눈보라를 뚫고 산등성이를 향해 위태로운 발걸음을 내디디던 청년의 시선 끝에 눈 무더기 속에 웅크린 채 쓰러져 있는 작고 초라한 그림자 하나가 어렴풋이 들어왔습니다. 심장이 철렁 내려앉은 청년이 미끄러지듯 눈밭을 달려가 쌓인 눈을 허겁지겁 파헤치자 그곳에는 며느리가 꽁꽁 얼어붙은 세 딸을 자신의 얇은 치맛자락으로 덮은 채 의식을 잃고 쓰러져 있는 참혹한 광경이 펼쳐졌지요. 며느리의 창백하고 차가운 얼굴을 확인한 청년은 억장이 무너져 내리는 듯한 극심한 고통에 짐승처럼 절규하며 그녀의 굳어버린 몸을 꽉 끌어안고 굵고 뜨거운 눈물을 비오듯이 쏟아내며 얼어붙은 뺨을 미친 듯이 비볐답니다. 청년은 당장이라도 숨이 닿을 것만 같은 내 모녀를 살려내기 위해 자신이 입고 있던 두꺼운 솜털 외투를 재빨리 벗어 며느리와 새 아이들의 차가운 몸을 빈틈없이 단단하게 감싸 안았습니다. 그는 매서운 추위 속에서 속적삼 차림으로 덜덜 떨면서도 오직 이 불쌍한 목숨들을 지켜내야 한다는 초인적인 힘을 발휘하여 내 모녀를 한꺼번에 번쩍 들쳐 업고는 미친 듯이 산길을 내달리기 시작했지요. 눈앞을 가리는 지독한 눈보라와 매끄러운 빙판길 때문에 몇 번이나 크게 넘어지고 무릎이 깨져 붉은 피가 흘렀지만 청년은 이를 꽉 깨물고 다시 일어나 오직 자신의 따뜻한 오두막을 향해 사력을 다해 뛰고 또 뛰었답니다. 숨이 턱 끝까지 차오르는 고통 끝에 마침내 낡은 오두막에 도착한 청년은 내 모녀를 따뜻한 아랫목에 조심스럽게 눕히고는 얼어붙은 손발을 자신의 거친 손으로 쉴 새 없이 주무르기 시작했습니다. 그는 아궁이에 마른 장작을 산더미처럼 집어넣어 방바닥이 절펄 끓도록 불을 지폈고 부엌으로 달려가 꽁꽁 온몸을 녹여줄 따뜻하고 구수한 미음 한 그릇을 정성껏 끓여내느라 온몸이 땀범벅이 되었지요. 청년의 늙으신 부모님 역시 한밤중에 들이닥친 이 참혹한 광경에 깜짝 놀라면서도 다급히 장롱에서 두꺼운 소미불을 꺼내어 모녀를 덮어주며
부디 이 가여운 목숨들이 무사히 깨어나기를 두 손 모아 간절히 하늘에 기도했답니다. 따뜻한 아랫목의 온기와 청년의 지극정성, 어린 간호 덕분에 굳게 닫혀있던 며느리의 창백한 입술이 미세하게 떨리더니 이내 무거운 눈꺼풀이 서서히 열리며 그녀가 기적처럼 희미하게 의식을 되찾았습니다. 며느리는 자신의 눈앞에서 걱정 가득한 얼굴로 눈물을 뚝뚝 흘리고 있는 옛 소꿉친구 청년을 발견하고는 이것이 한낱 죽기 전에 슬픈 꿈이 아니라는 사실에 안도하며 왈칵 뜨거운 눈물을 쏟아내고 말았지요. 청년은 며느리의 차갑고 거친 손을 두 손으로 꽉 맞잡으며 이제는 아무 걱정하지 말라고, 내가 평생 당신과 아이들을 지켜줄 테니 푹 쉬라고 다정하게 속삭였고, 며느리는 그 따뜻한 한마디에 모든 긴장이 풀리며 다시 평온한 잠에 빠져들었답니다. 밤새도록 온 세상을 집어삼킬 듯이 사납게 휘몰아치던 끔찍한 눈보라는 이튿날 아침이 되자 거짓말처럼 흔적도 없이 맑게 개었고 눈부시게 찬란하고 따스한 햇살이 온 마을을 하얗고 포근하게 비추기 시작했습니다. 날이 밝자마자 부잣집 시어머니가 며느리와 어린 세 딸을 한겨울 밤에 몰아냈다는 끔찍한 소식과 청년이 그들을 눈밭에서 극적으로 구조하여 자신의 오두막으로 데려갔다는 놀라운 이야기가 마을 전체에 순식간에 쫙 퍼져나갔지요. 평소 부자 영감의 눈치를 보느라 쥐죽은 듯 숨어 지내던 마을 사람들도 이번 일만큼은 도저히 용서할 수 없는 천인공노할 악행이라며 분노를 감추지 못한 채 삼삼오오짝을 지어 청년의 낡은 초가집 앞마당으로 구름처럼 몰려들었답니다. 청년의 마당에 빽빽하게 모여든 동네 사람들은 열린 방문 틈으로 평온하게 잠들어 있는 네 모녀의 모습을 조심스럽게 확인하고서야 비로소 참았던 안도의 깊은 한숨을 내쉬며 눈시울을 붉혔습니다. 그때 부잣집에서 며느리를 남몰래 돕던 마음씨 착한 늙은 하인도 헐레벌떡 마당으로 뛰어 들어오더니 모녀가 무사하다는 사실에 그 자리에 털썩 주저앉아 다행이라며 아이고 하늘이 도우셨다며 엉엉 소리내어 통곡을 했지요. 마을 사람들은 늙은 하인의 어깨를 따뜻하게 토닥여주며 그동안 며느리가 부잣집에서 얼마나 끔찍하고 짐승 같은 대우를 받으며 고통받았는지를 낱낱이 전해 듣고는 모두가 한마음으로 분노하며 더 이상 불의를 참지 않겠다고 굳게 결의를 다졌답니다. 청년은 마루로 늠름하게 걸어나와 마당을 가득 채운 동네 사람들을 향해 허리를 깊이 굽혀 정중하게 인사를 올린 뒤 굳건하고 단호한 목소리로 자신의 결심을 만천하에 당당하게 선포했습니다. 그는 이제부터 저 불쌍한 여인과 새 아이들은 제가 평생을 바쳐 든든하게 지켜야 할 나의 소중한 가족이며 그 어떤 악당이 쳐들어온다 해도 내 목숨을 내놓고서라도 결코 내어주지 않겠노라고 힘주어 말했지요. 그 비지라는 지긋지긋한 굴레는 저 잔인한 시어머니가 한밤중에 모녀를 길거리로 매정하게 내쫓아버린 바로 그 순간 영원히 무효가 되었으니 이제 그녀는 자유의 몸이라고 청년이 외치자 사람들은 모두 고개를 끄덕이며 뜨거운 박수를 보냈답니다. 그때 마을에서 가장 나이가 많고 지혜로우며 사람들의 존경을 한 몸에 받는 백발의 어르신 한 분이 무리 앞으로 천천히 걸어 나오시더니 청년의 어깨를 듬직하게 두드리며 크고 묵직한 목소리로 말씀하셨습니다. 어르신은 아무리 돈이 많고 권세가 드높은 부자 영감이라 할지라도 사람의 도리를 저버리고 생명을 함부로 버린 죄는 결코 용서받지 못할 것이니 우리 마을 사람들이 모두 이 착한 청년과 여인의 든든한 증인이 되어주겠노라 선언하셨지요. 어르신의 엄숙하고 명쾌한 말씀이 마당에 울려 퍼지자 촌부들은 일제히 환호성을 지르며 부자 영감의 억지와 협박 따위는 이제 우리 동네에서 전혀 통하지 않을 것이라며 청년의 용기 있는 사랑에 아낌없는 지지와 응원을 쏟아부었답니다. 마을 사람들의 따뜻한 인정과 축복 속에서
청년의 작고 허름했던 오두막 앞마당은 어느새 깊은 슬픔을 씻어내고 새로운 희망을 축하하는 아주 정겹고 훈훈한 마을 잔치의 넉넉한 공간으로 변모하기 시작했습니다. 동네 안악들은 십시일반 집에서 정성껏 챙겨온 따뜻한 쌀밥과 맛깔난 반찬들을 한가득 차려내었고, 건장한 사내들은 겨울나무를 두둑하게 패다주며 이들 가족이 남은 겨울을 거뜬히 날 수 있도록 아낌없이 일손을 보탰지요. 이웃들의 조건 없는 따스한 나눔과 깊은 배려 덕분에 꽁꽁 얼어붙었던 내 모녀의 마음도 마치 봄눈이 녹아내리듯 부드럽게 풀렸고, 청년의 낡은 초가집에는 오랜만에 사람 사는 정겹고 화기애애한 웃음꽃이 활짝 피어났답니다. 어느덧 몸을 조금 추스르고 일어난 며느리는 마루로 조심스럽게 나와 자신을 구하기 위해 애써준 마을 사람들과 청년을 향해 눈물이 그렁그렁한 얼굴로 엎드려 큰 절을 올리며 깊은 감사의 마음을 전했습니다. 그녀는 지난 몇 년간 부잣집의 차가운 담장 안에서 짐승만도 못한 취급을 받으며 인간의 온기라고는 전혀 느끼지 못한 채 살아왔는데, 이렇게 넘치는 사랑을 분에 넘치게 받아도 되는 것인지 모르겠다며 하염없이 감격에 눈물을 쏟아냈지요. 마을 사람들은 여인의 가녀린 손을 따뜻하게 잡아 끌어 안아주며 그동안 고생이 얼마나 많았냐며 위로했고, 이제는 좋은 사람 곁에서 듬뿍 사랑받으며 지난날의 끔찍했던 악몽은 모두 잊어버리고 오직 행복하게만 살라고 덕담을 건네주었답니다. 청년은 며느리의 어깨를 부드럽게 감싸쥐고는 이제 당신을 억누르던 그 끔찍하고 무거운 빚의 사슬은 완전히 끊어졌으니 더 이상 과거의 아픔에 얽매여 죄인처럼 고개를 숙이고 살 필요가 전혀 없다고 다정하게 말해주었습니다. 그는 부자 영감이 당신과 아이들을 죽음의 문턱으로 밀어내며 가족의 연을 매정하게 잘라버렸으니 그 순간 당신의 모든 빚도 함께 눈 속에 묻혀 사라진 것이며 이제 당신은 온전한 자유인이라고 확고하게 안심시켜 주었지요. 며느리는 청년의 단호하고도 믿음직스러운 말에 그동안 가슴속을 짓누르던 거대한 바위덩어리가 한순간에 산산조각 나서 날아가는 듯한 엄청난 해방감과 깊은 안도감을 느끼며 환하고도 눈부시게 아름다운 미소를 비로소 지어 보일 수 있었답니다. 이때 부잣집의 늙은 하인도 나섰는데 그는 자신이 마님의 그 잔인하고 도끼 어린 악행들을 가장 가까이서 두 눈으로 똑똑히 지켜본 증인이니 만약 부자 영감이 다시 억지를 부린다면 관아에 나가 낱낱이 고발하겠다고 소리쳤습니다. 늙은 하인은 아기씨가 그 험난한 집구석에서 겪은 수모와 핏덩이 같은 애기씨들이 당한 고초를 생각하면 아직도 분통이 터진다며 마을 사람들이 모두 힘을 합치면 그깟 부잣집의 위세 따위는 얼마든지 꺾어버릴 수 있다고 힘을 실어주었지요. 동네 사람들은 늙은 하인의 용기 있는 발언에 일제히 동조하며 여인을 지키는 든든한 울타리가 되어줄 것을 다시 한번 굳게 다짐했고, 이로써 며느리를 둘러싼 모든 오해와 억울함이 마을 사람들 앞에서 명명백백하게 씻겨 나갔답니다. 밖에서 들려오는 사람들의 활기찬 웃음소리에 잠에서 깬 어린 세 딸은 따뜻한 방바닥의 훈훈한 기운을 느끼며 작은 눈을 비비고 일어나 자신들이 더 이상 춥고 무서운 눈밭에 있지 않다는 사실에 어리둥절한 표정을 지었습니다. 청년은 허겁지겁 부엌으로 뛰어가 김이 모락모락 피어오르는 달콤한 호박죽을 한가득 퍼와서는 아이들의 입에 정성스럽게 한 숟가락씩 떠먹여 주었고, 아이들은 그 따뜻하고 부드러운 맛에 금세 얼굴이 밝아지며 환한 미소를 지었지요. 그동안 딱딱하게 굳은 식은 밥 덩어리만 훔쳐 먹으며 배고픔에 시달렸던 아이들이 배불리 죽을 먹고 방긋방긋 웃는 모습을 지켜보며 며느리는 세상의 모든 것을 다 얻은 듯한 벅찬 행복감에 젖어 조용히 눈물을 훔쳤답니다. 며느리는 오물오물 죽을 씹어 삼키는 세 딸의 통통해진 볼을 번갈아 쓰다듬으며 이제 다시는 너희들을 굶기거나
추위에 떨게 하는 끔찍한 일은 없을 것이라고 속으로 다짐하며 참으로 오랜만에 진심 어린 미소를 지어 보였습니다. 지난 수년 동안 자신의 삶을 무겁게 짓눌러왔던 빚쟁이 며느리라는 가혹하고 비참했던 역할이 드디어 끝났다는 사실이 아직도 꿈만 같았지만 눈앞에서 자신을 다정하게 바라보는 청년의 든든한 눈빛 덕분에 모든 것이 분명한 현실임을 깨달을 수 있었지요. 벼랑 끝으로 몰렸던 가엾은 운명이 이렇게 따뜻하고 든든한 사람의 품으로 다시 돌아오게 된 것은 필시 하늘이 굽어 살피어 착하게 견뎌온 그녀에게 내린 가장 크고 아름다운 축복이자 값진 보상이라는 생각이 들었답니다. 마을의 부지런한 아낙네들은 팔을 걷어붙이고 나서서 흙먼지가 쌓여있던 청년의 낡은 오두막 안팎을 말끔하게 청소하고 쓸어내며 내 모녀가 안락하게 지낼 수 있는 포근하고 번듯한 살림집으로 단장하는 일에 두 팔을 걷어붙였습니다. 찢어진 창호지를 새하얀 새 것으로 곱게 발라 외풍을 꼼꼼하게 막아주고 찬장이 텅 비어있던 부엌에는 소박하지만 정성이 가득 담긴 그릇들과 먹음직스러운 식량들을 차곡차곡 채워 넣어주며 새로운 가족의 따뜻한 출발을 진심으로 축하해 주었지요. 며느리는 자신들을 위해 헌신적으로 도와주는 이웃들의 따스한 마음에 가슴 뭉클함을 느끼며 나도 이 빚을 평생 잊지 않고 마을 사람들에게 은혜를 갚으며 살아가겠다고 다짐했고 집안은 어느새 아늑한 사람의 온기로 가득 채워졌답니다. 모든 정리가 깔끔하게 끝나고 해가 서쪽 산 너머로 뉘엿뉘엿 넘어갈 무렵 마을 사람들은 마당 한가운데에 소박한 멍석을 여러 장 깔고 둘러앉아 청년과 며느리가 정식으로 부부의 연을 맺었음을 알리는 조촐하고도 정겨운 잔치를 벌였습니다. 비록 화려한 홀레복이나 값비싼 사내진미는 전혀 없었지만 맑은 정화수 한 그릇을 떠놓고 서로를 향해 정성껏 맞절을 올리는 두 사람의 얼굴에는 그 어떤 왕과 왕비보다도 더 눈부시고 영롱한 기쁨과 행복의 빛이 가득하게 쏟아지고 있었지요. 숱한 시련과 지독한 엇갈림 끝에 마침내 다시 하나가 된 두 사람의 아름답고도 애틋한 인연을 축복하며 마을 사람들은 덩실덩실 어깨춤을 추었고 오두막에는 평화롭고 따뜻한 웃음소리가 밤하늘의 별빛처럼 아름답게 수놓아졌답니다. 흥겨웠던 잔치 분위기가 서서히 가라앉고 마을 사람들이 하나둘 넉넉한 웃음을 지으며 각자의 집으로 돌아가자 청년의 초가집에는 마침내 세상의 모든 소음이 잦아든 듯한 아주 고요하고도 지극히 평화로운 훈훈한 밤 공기만이 남게 되었습니다. 폭풍처럼 휘몰아치던 어젯밤의 끔찍했던 악몽과 숨막히는 갈등은 마치 아주 먼 옛날의 이야기처럼 아득하게 사라져버렸고 오직 서로의 따뜻한 체온에 의지하며 평온한 숨을 내쉬는 새로운 여섯 식구의 행복한 시간만이 방 안을 가득 채우고 있었지요. 며느리는 문틈으로 스며드는 부드러운 달빛을 바라보며 이토록 눈물겹도록 평온하고 조용한 저녁 풍경을 자신이 얼마나 오랫동안 애타게 갈구하고 또 기다려왔던 것인지 벅찬 가슴을 안고 깊은 안도의 한숨을 내쉬었답니다. 청년은 방 안구석에 옹기종기 모여 앉아 맑은 눈망울로 자신을 올려다보는 세 명의 어린 딸들을 향해 따뜻한 미소를 지으며 무릎을 꿇고 눈높이를 맞춘 채 한없이 다정하고 든든한 목소리로 사랑 가득한 약속을 건네주었습니다. 그는 얘들아 아저씨가 앞으로 너희들의 진짜 아버지가 되어 이 세상 그 어떤 무서운 바람과 비바람도 다 막아주는 튼튼하고 거대한 지붕이 되어줄 테니 이제는 아무것도 겁내지 말고 마음껏 뛰어놀며 쑥쑥 자라다오라며 아이들의 머리를 쓰다듬었지요. 그 진심이 가득 담긴 따뜻하고 듬직한 목소리에 며느리는 그동안 꾹꾹 참아왔던 서러움과 고마움이 한꺼번에 터져나와 소리 없이 눈물을 뚝뚝 흘리며 청년의 넓은 등 뒤에서 그의 가득 따뜻한 손을 꽉 부여잡았답니다. 어린 세 딸은 청년의 눈빛에서 피를 나눈 친아버지보다도 더 깊고 진한 사랑의 온기를
본능적으로 느끼고는 일제히 까르르 웃음을 터뜨리며 청년의 넓은 품속으로 와락 안겨들어 아빠를 부르며 뺨을 부비며 애교를 부렸습니다. 청년은 허허 웃으며 양팔로 새아이를 번쩍 들어 올려 방안을 둥실둥실 돌며 환호했고, 그토록 오랫동안 상처받고 외로웠던 아이들의 가슴속에 맺혀있던 응어리들은 아빠라는 다정한 부름과 함께 한순간에 눈 녹듯이 사라져 버렸지요. 며느리는 눈앞에서 벌어지는 이 기적 같고 믿을 수 없이 다정한 풍경을 지켜보며 내 인생을 송두리째 앗아갔던 그 지독했던 가난과 시집살이의 상처가 비로소 깨끗하게 치유되고 완벽하게 아물어가는 것을 마음 깊이 느낄 수 있었답니다. 밤이 깊어지자 가족들은 따뜻하게 불이 지펴진 아궁이 앞에 옹기종기 모여 앉아 타닥타닥 타오르는 붉은 장작불의 소리에 조용히 귀를 기울이며 서로의 손을 맞잡고 세상에서 가장 평온하고 포근한 밤의 휴식을 함께 누리고 있었습니다. 매서운 북풍한 설은 여전히 문 밖에서 윙윙거리며 맴돌고 있었지만 단단한 흙벽과 따뜻한 사람의 온기로 꽉 채워진 이 작은 오두막 안으로는 그 어떤 차가운 시련의 바람도 감히 비집고 들어올 틈조차 허락되지 않을 만큼 견고하고 아늑했지요. 아궁이에서 뿜어져 나오는 훈훈한 열기는 내 모녀가 부잣집에서 겪어야 했던 그 뼈 시리도록 끔찍했던 과거의 기억들을 모조리 태워 없애주었고, 그 자리에 오직 사랑과 평화라는 가장 밝고 눈부신 희망의 불씨만을 따뜻하게 남겨두었답니다. 며느리는 타오르는 불꽃을 멍하니 바라보며 진정한 부와 행복이라는 것은 결코 수백 칸짜리 으리으리한 기와집이나 억척스럽게 모아둔 곡식 창고에 있는 것이 아니라 바로 이렇게 서로를 끔찍이 아끼고 사랑하는 진실한 마음에 있다는 것을 깨달았습니다. 가난하지만 비단결처럼 고운 마음씨를 가진 착한 남편과 해맑게 웃는 아이들이 내 곁에 숨쉬고 있다는 사실만으로도 그녀는 이미 온 세상을 다 가진 듯한 가장 큰 부자가 된 것 같은 벅찬 충만감을 느낄 수 있었지요. 더 이상 남의 눈치를 보며 숨죽여 눈물 흘릴 일도 배고픔에 떨며 서러워할 일도 없는 이 소박하고 완벽한 그녀만의 궁전에서 며느리는 마침내 자신만의 진짜 이름과 소중한 삶의 자리를 당당하게 되찾게 된 것이랍니다. 산골 마을의 깊고 푸른 밤하늘에는 어느새 먹구름이 모두 물러가고 셀 수 없이 많은 영롱한 별들이 은하수처럼 반짝이며 이 착하고 아름다운 새로운 가족의 탄생을 하늘에서도 축복하듯이 맑고 고운 빛을 끊임없이 쏟아내고 있었습니다. 다사다난했던 길고 모진 하루가 지나고 며느리와 청년 그리고 세 딸은 따뜻한 소미불을 함께 덮고 누워 서로의 고른 숨소리를 자장가 삼아 그 어느 때보다 달콤하고 평화롭고 깊은 꿈나라로 서서히 빠져들기 시작했지요. 모든 억울함은 명백히 밝혀지고 나쁜 인연은 깨끗하게 멈추어 섰으며 오직 진실한 사랑과 마을의 정겨운 온기만이 가득 채워진 이 작은 집의 밤은 세상 가장 편안한 침묵 속에서 그렇게 아주 부드럽고 따스하게 저물어가고 있었답니다. 시간이 흘러 마을 언덕배기의 작고 허름한 초가집에는 매일같이 따뜻한 웃음꽃이 피어났지만 그와는 반대로 산 너머의 으리으리한 기와집에는 서서히 짙은 먹구름이 몰려들기 시작했습니다. 시어머니가 그토록 고대하며 엄청난 재물을 바쳐 기어이 집안으로 들이고야만 이웃마을 부잣집의 새 며느리는 겉모습만 화려할 뿐 속은 텅 비고 교만하기 짝이 없는 아주 고약한 심보를 가진 인물이었지요. 그녀는 시집을 오자마자 안방의 가장 좋은 자리를 꿰차고 앉아서는 시어머니를 향해 눈길 한 번 제대로 주지 않은 채 오직 자신의 편안함과 사치만을 추구하며 온 집안을 제멋대로 쥐고 흔들기 시작했답니다. 새 며느리는 손에 물 한 방울 묻히기를 극도로 싫어하여 쫓겨난 옛 며느리가 도맡아 하던 부엌일과 빨래는커녕 자신의 방바닥조차 스스로 닦지 않는 지독한 게름뱅이였습니다. 그녀는 매일같이 비단옷을 갈아입고 값비싼 분가루를 얼굴에 떡칠하며
하인들을 향해 날카로운 목소리로 신경질을 부려대기 일쑤였고 반찬이 조금만 입에 맞지 않아도 밥상을 마루 밑으로 내동댕이 치며 행패를 부렸지요. 심지어 자신이 친정에서 먹던 귀한 산의 진미를 대령하라며 억지를 부리는 바람에 부잣집의 국가는 하루가 다르게 푹푹 줄어들기 시작했고 시어머니는 그제야 자신이 호랑이 새끼를 집안에 들였음을 깨닫고 땅을 치며 후회하기 시작했답니다. 시어머니가 참다 못해 며느리에게 시집을 왔으면 집안의 법도를 따르고 어른을 공경해야 하지 않느냐며 타이르듯 꾸짖어 보았으나 새 며느리는 눈 하나 깜짝하지 않고 오히려 코웃음을 치며 반박했습니다. 그녀는 자신이 가져온 어마어마한 혼수와 친정의 드높은 위세를 들먹이며 늙은 시어머니가 어디서 감히 새파란 며느리에게 훈계질이냐며 쌍심지를 켜고 앙칼지게 대들어 시어머니는 기가 막혀 뒷목을 잡고 쓰러질 지경이었지요. 대를 이을 사내아이를 낳겠다는 핑계로 온갖 좋은 약재와 보약들을 독차지하면서도 정작 아이는 들어서지 않고 살만 뒤룩뒤룩 찌는 새며느리의 뻔뻔한 모습에 기와집 안에는 바람, 잘날 없이 고성이 오갔답니다. 사치스럽고 이기적인 새며느리의 끊임없는 허영심을 채워주기 위해 부자 영감은 알토란같이 모아두었던 비옥한 논밭과 금은 보화를 하나둘씩 헐값에 팔아 넘겨야만 하는 참담한 지경에 이르고 말았습니다. 비단 장수와 폐물 장수가 하루가 멀다 하고 부잣집 대문 앞을 들락거렸고 며느리는 시어머니의 눈앞에서 보란듯이 비싼 비단과 번쩍이는 금비녀를 사들이며 집안에 남은 재산을 무서운 속도로 탕진해 나갔지요. 부자 영감이 화를 내며 이를 막아보려 했지만 며느리는 당장 이혼하고 내 혼수를 모두 싸들고 친정으로 돌아가겠다며 적반하장으로 협박을 해대는 바람에 탐욕스러운 영감조차 꼼짝하지 못하고 한숨만 푹푹 내쉬어야 했답니다. 새 며느리의 표독스러운 성미는 집안의 하인들에게도 잔인하게 뻗쳐서 조금만 실수를 해도 매질을 가하고 욕설을 퍼붓는 통에 오랫동안 일해오던 하인들이 하나둘씩 야반도주를 하거나 집을 떠나버리고 말았습니다. 과거 쫓겨난 착한 며느리에게 남몰래 호의를 베풀었던 늙고 선량한 하인마저 새 며느리의 모함에 빠져 도둑으로 몰린 채 모진 매를 맞고 맨몸으로 대문 밖으로 무참히 쫓겨나는 비극적인 일이 벌어지고 말았지요. 충직한 일꾼들이 모두 떠나버린 거대한 기와집은 제대로 관리조차 되지 않아 기와장에는 잡초가 무성하게 자라나고 마당에는 쓰레기가 뒹구는 참으로 흉흉하고 스산한 폐가처럼 몰락의 길을 무서운 속도로 걷기 시작했답니다. 시간이 지나면서 부자 영감이 자랑하던 어마어마한 재산은 새 며느리의 끔찍한 사치와 도박꾼 오라비들의 빚보증으로 인해 완전히 바닥을 드러내었고 급기야 집문서마저 빚쟁이들의 손으로 넘어가고 말았습니다. 한때 마을 사람들의 고열을 쥐어짜며 위세를 떨치던 부자 영감은 하루아침에 전 재산을 잃고 빈털터리가 되었다는 충격과 분노를 이기지 못한 채 그만 피를 토하고 쓰러져 세상을 떠나고 말았지요. 남편이 죽고 집안이 완전히 풍비박산나자 새 며느리는 뻔뻔하게도 눈물 한 방울 흘리지 않고 짐을 싸서는 남은 귀금속마저 모두 챙겨 몰래 대문을 빠져나가 자신의 친정으로 미련 없이 도망쳐버렸답니다. 의지하던 남편은 세상을 떠나고 재산은 모조리 빼앗긴 채 악독한 새 며느리마저 도망가 버리자 한때 그토록 콧대가 높고 표독스럽던 시어머니는 결국 길거리에 나앉는 비참한 신세로 전락하고 말았습니다. 빚쟁이들이 몰려와 기와집의 문짝까지 떼어가고 그녀를 매몰차게 밖으로 끌어냈을 때 시어머니는 자신이 과거 착한 며느리와 핏덩이 같은 손녀들을 눈보라치는 한겨울밤에 내쫓았던 바로 그 참혹한 현실을 그대로 돌려받게 되었지요. 화려한 비단옷 대신 남들이 버린 누더기를 걸치고 찌그러진 바가지를 든 채 이 집 저 집 문전걸식을 하며 떠돌아 다녀야 하는 기구한 거지의 삶이 그녀에게 닥친 하늘의 무섭고도 준엄한 심판이었답니다. 한편 산등성이의 낡은 초가집에서 서로의 상처를 보듬으며
새로운 삶을 시작한 착한 며느리와 다정한 남편. 그리고 세 딸은 하루하루가 꿀처럼 달콤하고 눈부시게 행복한 일상을 가꾸어 가고 있었습니다. 남편은 아침 일찍부터 부지런히 남의 땅을 빌렸고 농사를 짓고 산에서 나무를 해오며 가족을 먹여 살렸고, 아내는 알뜰살뜰 살림을 꾸리며 텃밭에 채소를 가꾸어 언제나 정갈하고 맛있는 밥상을 정성껏 차려냈지요. 마을 사람들도 이들 부부의 착한 심성과 성실함에 감동하여 농번기면 서로 나서서 일손을 거들어주고 맛있는 음식이 생기면 잊지 않고 담장 너머로 나누어 주며 따뜻한 이웃의 정을 아낌없이 베풀어 주었답니다. 부부의 지극한 사랑과 헌신적인 돌봄 덕분에 부잣집에서 뼈만 앙상하게 말라가던 세 명의 어린 딸들은 몰라보게 통통하게 살이 오르고 얼굴에는 언제나 해맑고 예쁜 웃음꽃이 활짝 피어났습니다. 봄이 오면 아빠와 함께 뒷산에 올라 진달래꽃을 꺾어 화전을 부쳐 먹고, 가을이면 들판에서 메뚜기를 잡으며 뛰놀던 아이들의 은쟁반에 옥굿을 굴러가듯 맑고 청아한 웃음소리는 초가집 마당을 가득 채우며 울려 퍼졌지요. 과거 시어머니의 불호령에 겁에 질려 구석에서 오들오들 떨며 숨죽여 울던 불쌍하고 가여운 소녀들의 모습은 이제 온데간데 없이 사라지고, 오직 사랑받고 자라나는 티 없이 맑은 아이들의 행복한 모습만이 빛나고 있었답니다. 그러던 어느 화창한 봄날, 아내의 몸에 또다시 새 생명이 찾아왔다는 기쁜 소식이 전해지자 남편은 하늘을 날아갈 듯이 기뻐하며 덩실덩실 어깨춤을 추었고, 온 가족이 함께 모여 진심으로 환호했습니다. 과거 임신했을 때조차 차가운 우물물로 산더미 같은 빨래를 치대며 무거운 가마솥을 닦아야 했던 아픈 기억은 이제 지워지고, 아내는 남편의 극진한 보살핌 속에서 오직 태교에만 전념하며 평온한 시간을 보낼 수 있었지요. 남편은 행여나 아내가 무거운 것을 들까 노심초사하며 집안일을 도맡아 했고, 세 딸들도 고사리 같은 손으로 엄마의 어깨를 주무르며 곧 태어날 동생을 향한 애정어린 기다림으로 하루하루를 설레며 보냈답니다. 10달의 귀하고 소중한 기다림 끝에 마침내 아내는 건강하고 우렁찬 울음소리와 함께 가족 모두가 그토록 기다리던, 눈에 넣어도 아프지 않을 아주 떡두꺼비 같은 예쁜 사내아이를 순산하게 되었습니다. 방 밖에서 애타게 기다리던 남편은 갓 태어난 핏덩이 아들을 조심스럽게 품에 안고서 고생한 아내의 이마에 입을 맞추며 하염없이 감격의 눈물을 쏟아내었고, 세 딸도 동생이 귀여워 어쩔 줄 몰라 하며 방긋방긋 웃었지요. 과거 부잣집 시어머니가 아들을 낳지 못한다며 온갖 구박을 하고 쫓아냈던 지난날의 서러움이 이 든든하고 건강한 아들의 우렁찬 울음소리 한 번에 씻은 듯이 싹 날아가 버리는 참으로 통쾌하고도 벅찬 순간이었답니다. 마을 사람들도 아내의 순산 소식을 전해 듣고는 자기 일처럼 뛸 듯이 기뻐하며 갓 낳은 달걀과 미역, 그리고 뽀얗게 우려낸 닭백숙을 한가득 들고 초가집 마당으로 삼삼오오 모여들어 축하 인사를 건넸습니다. 동네 어르신들은 역시 사람은 마음씨를 곱게 쓰고 하늘의 도리를 지키며 살아야 이렇게 떡두꺼비 같은 옥동자를 점지받아 큰 복을 누리는 법이라며 아내의 굴곡 많았던 삶이 드디어 눈부신 결실을 보았다고 칭찬하셨지요. 아내는 이웃들의 따뜻한 축복 속에서 갓난아기에게 따스한 젖을 물리며 그동안 자신이 겪어야 했던 지독한 슬픔과 억울함은 모두 하늘이 이토록 완벽한 행복을 주기 위해 마련해 둔 값진 시련이었음을 비로소 깊이 깨달았답니다. 세월이 흘러 다시 찬바람이 옷깃을 여미게 하는 추운 겨울이 찾아왔지만 6 식구가 오순도순 모여 사는 언덕배기의 작은 초가집은 그 어느 때보다 포근하고 따뜻한 훈풍으로 가득 차 있었습니다. 남편이 산에서 베어온 튼튼한 장작들이 마당 한구석에 산더미처럼 든든하게 쌓여 있었고, 곳간에는 가을 내내 땀 흘려 거두어들인 쌀과 곡식들이 가득 채워져 있어서 아무리 모진 한파가 들이닥쳐도 끄떡없을 정도로 풍족했지요. 저녁 무렵이 되면
아궁이에는 붉고 뜨거운 불꽃이 타오르며 굴뚝으로는 구수한 밥 짓는 냄새가 하얀 연기와 함께 마을의 맑은 겨울 하늘 위로 길고 부드럽게 피어오르며 평화로운 저녁을 맞이하고 있었답니다. 그 무렵 거렁뱅이 신세가 되어온 동네를 비참하게 떠돌아다니던 옛 시어머니는 뼈를 애는 듯한 지독한 추위와 며칠을 굶주려 텅 빈 배를 움켜쥔 채 눈보라를 뚫고 산길을 힘겹게 헤매고 있었습니다. 누더기 옷 사이로 파고드는 날카로운 칼바람은 마치 과거 그녀가 며느리와 손녀들에게 퍼부었던 잔인한 저주의 말들이 날선 비수가 되어 자신의 몸을 무자비하게 찌르는 것처럼 고통스럽고 뼈저리게 다가왔지요. 얼어붙은 발을 질질 끌며 쓰러질 듯 위태로운 걸음을 옮기던 시어머니의 눈앞에 저 멀리 산등성이에서 따뜻하고 환한 노란 불빛이 새어나오는 아주 정겹고 작은 초가집 한 채가 어렴풋이 시야에 들어왔답니다. 시어머니는 얼어 죽지 않기 위해 지푸라기라도 잡는 심정으로 그 따뜻한 불빛을 향해 기어가듯 발걸음을 옮겼고 마침내 살인문 앞까지 다다라서는 안에서 새어나오는 사람들의 밝고 다정한 웃음소리에 가만히 귀를 기울였습니다. 방 안에서는 아이들의 까르르 웃는 맑은 소리와 갓난아기의 옹알거림, 그리고 부부의 다정하고 도란도란한 목소리가 한데 어우러져 세상에서 가장 아름답고 평화로운 가족의 풍경을 소리만으로도 생생하게 느낄 수 있을 만큼 따뜻하게 흘러나왔지요. 굶주림과 추위에 지친 시어머니는 자신도 모르게 온기가 그리워 까치발을 들고 낡은 흙담 너머로 창호지 문에 비친 단란한 6식구의 행복한 그림자를 훔쳐보며 자리에 굳어버리고 말았답니다. 창틈 사이로 슬쩍 들여다본 방 안의 풍경은 그야말로 시어머니의 가슴에 천둥벼락이 내리꽂히는 듯한 엄청난 충격과 깊은 회한을 불러일으킬 만큼 너무나도 평온하고 눈부시게 아름다운 진정한 가족의 따뜻한 모습이었습니다. 자신이 구박하고 눈밭으로 무참히 내쫓았던 첫째 며느리는 고운 얼굴에 환한 미소를 머금은 채 건강한 사내 아이를 품에 안고 있었고 3명의 손녀들은 듬직한 새아버지의 무릎에 매달려 해맑은 웃음꽃을 쉴 새 없이 피우고 있었지요. 화려한 기와집이나 넘쳐나는 금은 보화가 없어도 서로를 향한 굳건한 믿음과 진실한 사랑 하나만으로 꽉 채워진 이 작은 방 안의 공기는 시어머니가 평생토록 찾아 헤매었으나 결코 얻지 못했던 진짜 부유함 그 자체였답니다. 그토록 아들을 원하며 며느리를 지옥으로 몰아넣고 결국 자신의 손으로 모든 것을 산산조각 내버렸던 시어머니는 그 착했던 며느리가 다른 사람의 품에서 그토록 예쁜 아들을 낳고 행복하게 살아가는 모습을 보며 뼈저린 후회의 눈물을 쏟았습니다. 내가 그 밤에 그 어린 것들과 불쌍한 며느리를 내치지 않고 조금만 더 따뜻하게 보듬어 주었더라면 지금 저 방 안에서 저렇게 환하게 웃으며 예쁜 손자를 안아보는 사람은 바로 나 자신이었을 텐데라며 가슴을 치고 또 쳤지요. 그러나 이미 엎질러진 물은 주워 담을 수 없고 자신이 지은 끔찍한 업보는 하늘이 내린 징벌이 되어 돌아왔으니 이제 와서 지난 날을 후회한들 그녀의 비참한 신세는 단 한치도 달라질 것이 없었답니다. 시어머니는 당장이라도 문을 두드리고 방 안으로 들어가 내가 잘못했으니 제발 따뜻한 밥 한 숟가락만 적선해달라고 비참하게 무릎을 꿇고 애원하고 싶은 마음이 굴뚝같이 솟구쳐 올랐지만 차마 그럴 용기조차 나지 않았습니다. 자신이 그들에게 저질렀던 잔인한 짓들이 얼마나 무섭고 끔찍한 악행이었는지를 두 눈으로 그들의 행복을 목격하고 나서야 비로소 명확하게 깨달았기에 그녀는 찢어지는 가슴을 부여잡고 입을 틀어막은 채 소리 없이 뜨거운 피눈물만 뚝뚝 흘려야 했지요. 시어머니는 결국 차마 살인문을 열지 못한 채 뒷걸음질을 치며 자신이 영원히 잃어버린 그 따뜻하고 눈부신 행복의 불빛을 등지고 다시금 캄캄하고 매서운 눈보라가 휘몰아치는
차가운 어둠의 구렁텅이 속으로 쓸쓸히 사라져 버렸답니다. 한편 밖에서 누군가가 서성이며 흘리는 참회의 눈물을 전혀 알지 못하는 초가집 방 안의 가족들은 화롯불에 노릇노릇하게 잘 구워진 달콤한 군고구마를 호호 불어 나누어 먹으며 그 어느 때보다 달콤한 저녁 시간을 보내고 있었습니다. 남편은 아내의 입에 가장 부드럽고 잘 익은 고구마 한 조각을 정성껏 불어서 넣어주었고, 아내는 그 따뜻한 마음씨에 수줍은 미소를 지으며 눈을 맞추었고, 아이들은 옹기종기 모여 앉아 서로 장난을 치며 하루를 숨 넘어갈 듯 웃었지요. 아궁이에서 활활 타오르는 참나무 장작의 붉은 불꽃은 이들 가족의 굳건하고 변치 않을 영원한 사랑을 상징하듯 밤이 깊어갈수록 더욱 뜨겁고도 부드럽게 방 안의 모든 공기를 포근하게 데워주고 있었답니다. 아내는 곤히 잠든 막내 아들의 통통한 볼을 사랑스럽게 쓰다듬고 새근새근 숨을 쉬며 겹쳐 누운 세 딸의 이불깃을 포근하게 끌어올려주며 이 세상을 다 가진 듯한 깊고 충만한 평온함을 온몸으로 느끼며 조용히 미소 지었습니다. 빛 대신 팔려가 겪어야 했던 그 길고 끔찍했던 악몽의 시간들과 눈보라 속에서 죽음을 마주했던 그 절망적인 밤의 기억들은 이제 남편의 단단하고 넓은 가슴에 안겨 완전히 녹아내려 영원히 지워진 지 오래였지요. 오직 진실하고 조건 없는 사랑만이 꽁꽁 얼어붙었던 운명의 지독한 사슬을 끊어내고 이렇게 아름답고 완벽한 기적의 꽃을 피워낼 수 있음을 증명하듯 그녀의 가슴 속에는 눈물 겹도록 평화롭고 따스한 감사의 마음만이 가득하게 차올랐답니다. 남편 역시 사랑하는 아내의 어깨를 듬직하게 감싸 안으며 험난하고 모진 세파 속에서도 꺾이지 않고 꿋꿋하게 아이들을 지켜내어 마침내 내 곁으로 돌아와 준 아내의 숭고하고 강인한 마음의 진심으로 고마움을 전했습니다. 두 사람은 과거의 슬픔은 모두 화롯불 속에 던져버리고 앞으로 다가올 수많은 계절을 오직 서로를 의지하며 이 착하고 예쁜 아이들을 훌륭하게 키워내자고 다시 한번 굳게 다짐하며 두 손을 꼭 마주 잡았지요. 밖에서는 여전히 겨울바람이 문풍지를 애처롭게 흔들며 매섭게 불어가고 있었지만 사랑과 믿음이라는 가장 튼튼하고 따뜻한 벽돌로 지어진 이 작은 초가집 안으로는 그 어떤 차가운 시련도 두 번 다시 비집고 들어올 수 없었답니다. 옛 이야기 속 하늘은 언제나 그렇듯 악한 자에게는 그에 합당한 무서운 벌을 내리고 선하고 진실하게 살아가는 이들에게는 마침내 그 눈물을 닦아줄 가장 눈부시고 커다란 축복과 평안의 선물을 아낌없이 내려주는 법이지요. 빚에 팔려가 온갖 고초를 겪으면서도 자식을 살리겠다는 일념 하나로 매서운 눈보라를 뚫고 걸어온 착한 여인의 그 위대하고 처절했던 발걸음은 결국 눈 녹듯 따뜻한 봄날에 기적을 불러와 영원한 평화의 쉼터에 무사히 도착하게 되었습니다. 탐욕으로 가득했던 자들의 몰락과 진실한 사랑을 지켜낸 이들의 눈부신 행복은 산골 마을 사람들의 입을 통해 대대손손 전해지며 겨울밤 화롯가에서 아이들에게 들려주는 가장 교훈적이고도 가슴 뭉클한 전설로 오래도록 남게 되었답니다. 깊고 고요한 산골 마을의 밤하늘 위로는 티 없이 맑고 영롱한 둥근 보름달이 둥실 떠올라 마치 착한 부부의 따뜻한 앞날을 영원토록 지켜주겠다는 듯 으스름하고 부드러운 은빛, 달빛을 온 세상에 포근하게 뿌려주고 있었습니다. 방 안에 호롱불을 훅 불어서 끄자 따뜻한 소미불 속에서 서로의 체온을 나누며 새근새근 잠든 6식구의 아주 평화롭고 고른 숨소리만이 고요한 방 안의 정막을 부드럽게 채우며 아름다운 화음을 만들어내고 있었지요. 더 이상 슬픔도 눈물도 없는 이 완벽하게 닫힌 평온한 공간 속에서 가족들은 그 어떤 무서운 꿈도 꾸지 않고 오직 꽃길을 걷는 듯한 달콤하고 부드러운 꿈나라의 가장 깊은 곳으로 천천히 빠져들고 있었답니다. 이야기를 듣는 여러분의 마음 속에도 혹시 차갑고 매서운 겨울바람이 불어와 웅크리고 계신다면
이 착한 부부의 따뜻한 화롯불 온기가 시린 마음의 구석구석을 부드럽게 녹여주어 작지만 든든한 위로의 불씨로 오래도록 남기를 진심으로 바랍니다. 어둠이 짙을수록 아침의 태양은 더욱 찬란하게 떠오르고 매서운 추위가 지나가면 반드시 꽃피는 따뜻한 봄날이 찾아오는 법이니 오늘 하루 짊어졌던 무거운 근심과 걱정거리들은 모두 저 문 밖의 바람결에 훌훌 날려 보내시기를 기원합니다. 눈보라를 견뎌낸 이들의 굳건한 평화처럼 여러분의 내일도 맑고 따뜻할 터이니 이제는 안심하고 편안한 마음으로 눈을 감아도 좋습니다. 아궁이의 따스한 온기가 온몸을 부드럽게 감싸고 멀리서 들려오는 나뭇가지 흔들리는 소리마저 정겨운 자장가로 들려오는 이 깊고 고요한 밤에 우리 모두 평온함 속에 스며들어 마음의 짐을 내려놓고 깊은 안식을 맞이할 시간입니다. 모진 시련 끝에 진정한 사랑과 안식을 찾은 가족의 훈훈한 이야기처럼 당신의 마음 한구석에도 지워지지 않는 따뜻하고 든든한 빛이 언제나 함께 머물러 내일로 나아가는 큰 힘이 되어주기를 조용히 밤하늘의 소망에 봅니다. 사람은 늘 착한 마음을 잃지 않고 꿋꿋하게 살아가야만 결국 큰 복을 누리고 마음 편히 잠들 수 있는 법이니 오늘 밤은 세상의 모든 짐을 내려놓고 포근한 이불 속에서 가장 따뜻하고 평안한 꿈을 꾸시길 바랍니다.